กั๋น มาอู้มาจ๋าต่อศรัทธาญาติโยม วันนี้ก็เป๋นคิวของอาตมาภาพ เป๋นคิวของอาตมาภาพตี้ได้มาอู้มาจ๋า เปิ้นสลับสับเปลี่ยนกั๋นนี่ รายก๋านตี้เปิ้นสลับสับเปลี่ยนกั๋นนี่ อาตมาภาพก็มานึกเถิง เมื่อก่อน อาตมาชอบฟังรายก๋านจากเสียงสื่อสารมวลชนเนาะ สถานีวิทยุเสียงสื่อสารมวลชน FM 100 ของมหาวิทยาลัยเจียงใหม่ สมัยก่อนเปิ้นมีรายก๋าน แต่ก่อนเนี่ยอาตมาจะฟังตั้งแต่ 3 โมงเถิง 6 โมงแลงบ่เน่อ รายก๋านของเปิ้นนี่นะ รายก๋านต่างๆ ของเสียงสื่อสารมวลชนนี่อาตมา เมื่อย้อนยุคไป 30 กว่าปี๋เนาะ อาตมาจะชอบ ถ้า 3 โมงเนี่ยอาตมาบ่ไปไหนละ 3 โมงเนี่ยอาตมาเปิดรายก๋านจากเสียงสื่อสารมวลชนเนี่ย เปิ้นสลับสับเปลี่ยนกั๋น 3 โมงเถิง 5 โมงนี่ก็จะเป๋นไอ้หมูเนาะ รายก๋านของไอ้หมู นิพนธ์ สุวรรณรังสี เนี่ย รายก๋านของไอ้หมู เปิ้นจะจัดเพลงเก่า และรายก๋านตี้อาตมาสนใจ๋ตี้สุดก็คือรายก๋านมรดกล้านนา รายก๋านมรดกล้านนาของเสียงสื่อสารมวลชนเนี่ย เปิ้นจะสลับสับเปลี่ยนกั๋น เช่นว่าวันจันทร์ อังคาร จะเป๋นของป้อชัยมงคล ตระกูลดี แล้วก็วันพุธจะเป๋นป้ออุดมรังสีกับแม่จันทร์สม สายธารา วันพฤหัสเถิงวันอาทิตย์ อันนี้ศึกหนักหน่อย ป้อครูสนั่น ธรรมธิ ป้อครูสนั่นนี่จะเจอศึกหนักหน่อย พฤหัสเถิงติ๊ด อาตมาจะชอบฟังแต่ก่อนเนาะ โอ้ อาตมาติดรายก๋านจากเสียงสื่อสารมวลชนนี่ขนาดสมัยก่อนๆ น่ะนะ FM 100 เนี่ย ถ้าเถิงเวลาแล้ววิทยุใผบ่ต้องแหยมละ อาตมาบ่หื้อใผสักคนน่ะ เนาะ อันนี้อู้เถิงยุคก่อนมา โอ้ ขออนุโมทนาขอบคุณสถานีก่อนกั๋นเนาะ อู้ไปติ๊กๆ มันติดลม ขออนุโมทนาขอบคุณกับสถานีวิทยุต่างๆ ตี้เปิ้นลิงก์สัญญาณ หื้อศรัทธาญาติโยมได้ฟังกั๋นในช่วงบ่าย 3 โมงนี้ เช่นว่าสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ วันนั้นก็ได้ปะอาจารย์ไปทำบุญกับอาจารย์ วันนั้นอาตมาไปเปิ้นตอดผ้าป่า อาตมาก็มีงาน อย่าแล้วก็ไปล่าเปิ้น ไปเปิ้นก็ตานแล้ว ทีมงานธรรมะคลายเครียดเปิ้นก็ปิ๊กแล้ว อาตมาภาพก็เลยไปทำบุญตวยเปิ้นเหีย ทำบุญก็ได้ตานกับอาจารย์สบายใจ๋เนาะ แล้วก็สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาวา ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ 100.25 หรือว่า 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจารย์จำเริญ โชติธัมโม แล้วก็ตุ๊ปี้สุเทพ สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงพ่อ พระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ แล้วก็ต้านปลัดอุทัย ส่องอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยก๋านถวายเวลาของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำปูน แล้วก็สถานีวิทยุวัดบุญญาวาสวิหาร 106.50 เมกะเฮิรตซ์ จังหวัดลำปาง นี่คือสถานีต่างๆ นี่คือสถานีต่างๆ ตี้ฮับสัญญาณในภาคบ่ายภาคแลงนี้ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 23 มกราคม พุทธศักราช 2567 เดือน 4 เหนือ เดือนยี่ใต้ ออกมานี่ 13 ค่ำ โอ้ วันพูกเป๋นวันห่อเน่อ วันพูกเป๋นวันโกน เป๋นวันห่อวันดา วันพูกนี่นะ เป๋นวันห่อวันดา วันฮือก็เปิ้นจะตานข้าวใหม่ ตานข้าวจี่ข้าวหลาม เดือน 4 เป็ง เปิ้นจะมีก๋านตานข้าวจี่ข้าวหลาม ใผจะห่อข้าวหนม จะห่อข้าวต้ม ส่วนมากนี่ตานข้าวใหม่นี่ ขนมจ๊อกบ่ค่อยมี ส่วนใหญ่นะ 99.99 นี่นะ 99.99 นี่ จะเป๋นข้าวต้มล้วนๆ เน่อ ขนมข้าวต้ม ถ้าเปิ้นจะตานข้าวใหม่นี่จะห่อข้าวต้มกั๋นนัก ส่วนนึ่งนะ เป๋นขนมจ๊อก ส่วนนึ่งจะเป๋นข้าวต้มไปนักไปหนา เออ เฮาก็บ่ฮู้เหตุผลคนใดเน่อ เฮาก็บ่ฮู้เหตุผลคนใดว่าเปิ้น เวลาตานข้าวใหม่นี่เปิ้นนิยมห่อข้าวต้ม เฮาก็บ่ฮู้เหตุผลคนใดของเปิ้น แต่ว่าเปิ้นก็ถือปฏิบัติกั๋นมาแต๊ เออ เฮาก็เกยสอบถามแม่ เมื่อเปิ้นหนุ่มนะ แม่เมื่อเปิ้นยังเยียะอะหยังได้ เกยถามเปิ้นก็ว่า ก็กูก็บ่ฮู้บ่เฮ้ย เออ แล้วเฮาจะว่าใยเปิ้นบ่ฮู้ เฮาเกยถามว่าหยังแม่ เปิ้นยังห่อข้าวต้ม เปิ้นยังบ่ห่อขนมอื่นเนี่ย ก็บ่ฮู้ เปิ้นก็ว่าแม่กูก็ห่อมาอย่างเอี้ย เอี้ย กูก็สืบมาเถิงสู่เขาเอี้ย ก็เฮาก็บ่จ้างว่าอย่างใดเนาะ วันพูกนี่เป๋นวันห่อวันดาเน่อ ศรัทธาญาติโยม วันพูกนี่ก็กะเกียม วันนี้ก็ไปเอาต๋องได้กั๋นเนาะ ไปเอาต๋อง ไปเซาะต๋องมา แน่จะห่อขนมวันพูก เดี๋ยว เดี๋ยว ของขัง ของดับ เลย ศรัทธาญาติโยมสาธุชนตังหลาย อาตมาขอสุมา ขอสุมาอภัยเต๊อะเน่อ เพราะว่ากระแสไฟมันเกิดดับกะทันหันไปหน้อยนึ่ง ไฟดับ ไฟตังเพ่นนะ ตังต้นสังกัดเพ่นนะ ตังวัดปากตางเจริญเพ่นเนาะ ไฟมีปัญหา มันดับไปกำนึ่ง อาตมาขอสุมาอภัยเนาะ ตะกี้อู้ไปเถิงไหนละ อู้ไปเถิงว่าวันพูกนี้ ศรัทธาญาติโยม ก็จะห่อข้าวต้มข้าวหนม เปื้อเกียมไปวัดไปวา บางตี้เปิ้นก็จะเผาหลัวพระเจ้า บางตี้เปิ้นก็จะเกียมหลัวพระเจ้าไปสุม บางตี้ก็ก่ำลังเอามา บางตี้ก็ยังบ่ได้เอามาเตื้อ ก็เอาไปฮอมก่อนวันพูก อันนี้ก็วันพูกก็ได้กะได้เกียมก่อนหมดเนาะ ก่อนตี้ศรัทธาญาติโยมจะได้ฟังสาระต่างๆ นั้น อาตมาภาพก็จะประชาสัมพันธ์เกี่ยวกับบริการประชาชนไปเหียก่อน นี่ก็วัดอาตมาเน่อ วัดอาตมาภาพ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน จะได้จัดงานประเพณีสรงน้ำพระธาตุขึ้น ในระหว่างวันตี้ 31 มีนาคม แล้วก็วันตี้ 1 เมษายน 2567 ตังวัดสันเหมืองจะได้จัดงานประเพณีสรงน้ำพระธาตุเจดีย์พบโชคทวีสะหลีสันเหมืองขึ้น ในระหว่างวันตี้ 31 มีนาคม ถึงวันตี้ 1 เมษายน วันตี้ 31 มีนาคมก็เป๋นวันฮ้างน้อย เป๋นวันตกแต่งดา เครื่องไทยทานตังหลาย ก็จะได้จัดก๋านตกแต่งดา อันไหนมันวิดมันขาดก็จะได้หามาจ๋นปะ หามาจ๋นได้ละ วันนั้นเป๋นวันฮ้างวันดา ต้องกะเกียมหื้อพร้อม เปื้อเถิงวันนั้นมันจะบ่ได้อิด ส่วนต๋อนแลงนั้นก็จะมีก๋านทักษิณานุปทาน กำว่าทักษิณานุปทานนั้นก็จะอุทิศบุญหื้อกับบรรพชนตังหลาย บรรพชนตังหลาย ตี้เปิ้นได้ฮ่วมก่อตั้งวัดตั้งวา จ๋นไปเถิงครูบาอาจ๋ารย์ภิกษุสามเณร ตี้เปิ้นล่วงลับดับขันธ์ไป จ๋นมาเถิงว่าป้อน้อยป้อหนาน ป้ออาจ๋ารย์ร่ามวัดต่างๆ ตี้เปิ้นได้กึ๊ดวัดกึ๊ดวามา ก็จะได้มีก๋านทักษิณานุปทาน มีก๋านตานไปหาเปิ้นตังหลาย ตี้เปิ้นได้กึ๊ดวัดกึ๊ดวามาเป๋นเวลา 70 กว่าปี๋ เป๋นเวลา 70 กว่าปี๋เนี่ย เปิ้นก็จะได้มีก๋านทักษิณานุปทาน เป๋นก๋านตานหื้อกับบรรพชนตังหลาย แล้วก็วันตี้ 1 เมษายนนั้นก็จะเริ่มกั๋นตั้งแต่เจ๊ามา หัววัดหัววาก็จะได้ปากั๋นแห่เครื่องไตยตานเข้าฮ่วม แห่เครื่องไตยตานเข้าฮ่วมทำบุญกั๋น วันนั้นก็น้อมเจิญ แล้วก็จะมีก๋านสืบโหราจาต๋าตวยเน่อ จะมีก๋านสืบโหราจาต๋าตวย สืบโหราจาต๋าเปื้อเป๋นสิริมงคล เปื้อฮับขวัญปี๋ใหม่ตี้จะมาเถิงในแหมบ่กี่วันนั้น ฉะนั้นศรัทธาญาติโยม อาตมาภาพก็ขอเจิญจวนคณะศรัทธาญาติโยม ในมวลชนคลื่นสีขาวเพื่อชาวประชา และก็เครือข่ายทุกท่าน ขอเจิญทุกท่านมาฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ ในวันเวลาดังกล่าวเนาะ ก็ใผสะดวกตี้จะมาได้ก็เจิญจวนคณะศรัทธาญาติโยมเฮามาฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ ในวันตี้ 31 แล้วก็วันตี้ 1 31 มีนา แล้วก็ 1 เมษายนเนาะ ก็ น้อมเจิญเจริญปอนเน่อ ใผจะมาฮับเป๋นเจ้าภาพสังฆตาน เจ้าภาพสังนะก็ชุดละ 300 บาท เจ้าภาพสังนี่ก็ชุดละ 300 บาท ก็เจิญคณะศรัทธาญาติโยมแจ้งอาตมาได้ตี้ 089 214 0135 แล้วก็ 083 761 1775 นี่ก็สองเบอร์นี่ก็แจ้งอาตมามาได้เน่อว่าจะฮับสังฆตานนึ่งชุด กาว่าจะฮับเป๋นเจ้าภาพภัตตาหารเพล พระสงฆ์องค์เณรก็ได้ ถ้าว่าภัตตาหารชุดละ 500 บาท ภัตตาหารนี่ก็ 500 บาท ถ้าสังฆตาน 300 ถ้าว่าภัตตาหารเพล พระสงฆ์องค์เณรก็ชุดละ 500 บาท อันนี้ก็เจิญจวนคณะศรัทธา ถ้าว่าใผอยากจะฮ่วม เอ๊ะเนาะ ต้านอาจ๋ารย์เหย บ่าเดี่ยวนี่นะ สตางค์มันก็เขียม อี่แม่จะเยียะใด อี่แม่ก็ปึกษาหารือกั๋น เฮาบ่สามารถจะฮับด้วยตั๋วเองได้ก็ฮ่วมกั๋นกะ ฮ่วมกั๋นฮอมติฮอมเตาะ ฮ่วมกั๋นกับปี้น้องจาวบ้าน สามหลังคาเข้าหลังกะ ห้าหลังคาเข้าสังกะ 10 หลังคาเข้าสังกะ อันนี้ก็ได้ บ่เป๋นหยัง แต่ก็แจ้งจื้อมาตี้อาตมาภาพ และอาตมาภาพจะเอาหื้อกรรมการเปิ้นลง หื้อคณะกรรมการเปิ้นลง ฉะนั้นก็ใผอยากจะฮู้หรือว่า อี่แม่ก็ปอมีอยู่ จะฮับเลยสังนึ่ง 300 หรือใผจะฮับกี่สังก็ได้ แล้วแต่เจตนาบุญของศรัทธาญาติโยม อาตมาภาพก็บ่ได้บังคับขับจ๋ำ แล้วแต่ศรัทธาญาติโยมตี้จะฮับเป๋นสังฆตาน อันนี้ก็เปิ้นก็ฮ่วมทำบุญมา เปิ้นก็ฮ่วมเป๋นเจ้าภาพสังฆตานมา ก็อันนี้มาจากลำปางล้วนๆ เน่อ มาจากลำปางล้วนๆ เน่อ ตี้เปิ้นฮับสังฆตานนี่นะ ได้สี่ชุดละ ก็โยมวาสนา ชัยกันทา หนึ่งชุด 300 บาท แล้วก็แม่ทองครัว ชัยกันทา นาบอนเสริมงามเนาะ นี่เปิ้นก็ฮับแถมหนึ่งชุด 300 บาท แล้วก็นายสมคิด นางสุวภาอีกอะเนาะ นายสมคิด นางสุวภานี่เปิ้นก็อยู่ลำปางเหมือนกั๋นนะ เปิ้นก็ฮับมาแถมหนึ่งชุด 300 บาท แล้วก็ผู้ไม่ประสงค์ออกนาม อันนี้เปิ้นว่าบ่ต้องเอาจื้อแม่ออก คือผู้ไม่ประสงค์ออกนาม วังเหนือลำปาง เปิ้นฮับแถมหนึ่งชุด 300 บาท นี่ได้ฮับสี่ชุดละ สาธุ สาธุ อนุโมทนากับศรัทธาญาติโยมตี้เปิ้นฮับเป๋นเจ้าภาพสังฆทานเนาะ อันนี้ยังตี้อื่นยังบ่มาเตื้อนะ ลำปางมากั๋นละ ลำปางเสนอก่อนเลย ฮับก่อนเลย นี่ก็อนุโมทนาสาธุเน่อ อาตมาจะประกาศไปเรื่อยๆ จ๋นเถิงวันสุดท้ายวันตี้ 30 มีนาคม ตึกวันตี้ 30 มีนาคม อาตมาจะปิดฮับในวันตี้ 30 มีนาคม อาตมาจะปิดคอร์สละ 30 มีนานี่ก็อาตมาบ่ฮับละเนาะ เพราะว่า 31 ก็วันตี้ 1 31 ก็ต้องจัดหื้อมันเรียบร้อยละ สังฆทานก็ต้องมาละ ต้องเรียบร้อยละ แล้ววันตี้ 1 ก็จะได้ถวายครูบาอาจ๋ารย์ ฉะนั้นอาตมาภาพก็จะงดฮับวันตี้ 30 มีนาคม นี่ก็สำหรับใผตี้จะฮ่วมกับอาตมาก็แจ้งตี้อาตมาได้ หรือว่าจะไปแจ้งตี้สะพานบุญของอาตมาก็ได้ ถ้าตางโซนเวียงหนองล่อง บ้านโฮ่ง ศรีเตี้ย ต่างๆ นี่ตี้สามารถจะฮับ อยากจะฮับแล้วบ่จ้างจะไปตี้ไหน ก็ติดต่อกับสะพานบุญของอาตมาได้ แม่ศรีเพ็ญขาวเตี้ย เปิ้นก็ฮับเป๋นสะพานบุญ 083-764-4741 083-764-4741 นี่เป๋นเบอร์ของเปิ้นเน่อ อันนี้ก็ถ้าว่าใผอยากจะหื้อ อยากจะฮับ หรือว่าสะดวก ต้านตี้สะดวกจะไปวัดอาตมาเลยก็ได้ หรือว่าจะแจ้งผ่านอาตมาก็ 089-214-0135 แล้วก็ 083-761-1775 หรือว่าใผจะฮับเป๋นโฮงตาน จะฮับเป๋นโฮงตาน ของหวานกา ของกิ๋น ของว่าตี้จะเอามาเลี้ยงกั๋นเนี่ย ต้านใดตี้จะฮับ อี่แม่ฮับต๋ำบ่าม่วงเน่อ หน้าน้ำม่วงเริ่มมาแล้วลอ อี่แม่ฮับโฮงตานต๋ำมะม่วง ก็ได้ อี่แม่เป๋นโฮงตานส้มต๋ำ อี่แม่เป๋นโฮงตานน้ำพริกกา อะหยังกา ช่วงนั้นผักหวานออกละ อี่แม่จะฮับเป๋นโฮงตานแก๋งผักหวาน ฮับเป๋นโฮงตานของหวาน ไอติมก็ได้ ของหวานกล้วยบวชชีก็ได้ ได้หมด สำหรับญาติโยมตี้จะฮับเป๋นโฮงตานก็แจ้งกับอาตมาเนาะ ฮอดวันจะหื้อตางเพ่ ญาติโยมจะโอนเป๋นปัจจัยไปแล้วก็หื้อตางเพ่จัดก๋าน หรือว่าญาติโยมจะมาด้วยตั๋วเองก็อนุโมทนาบุญ อันนี้ก็แล้วแต่ญาติโยมเน่อ เนาะ อันนี้ก็ต๋ามเจตนารมณ์ของญาติโยม นี่ก็อู้งานตั๋วเก่านี่มันต้องอู้นักแก่หน้อย เอ๊ะ ตี้งานเปิ้นนี่ยังน้อย ตี้งานตั๋วเก่ายังอู้นัก ก็มันงานมันละเอียดเนาะ มันงานมันละเอียด แม่เหย บ่อู้ไปเน่อมันก็อย่างใดอ่ะ เออ มันก็ต้องอู้หน้อย เพราะงานตั๋วเก่ามันก็ต้องละเอียดหน้อย มีซอหื้อฟังเน่อ แน่ มีซอจันทิพย์ พันดี พันนี แล้วก็อินเหลาอีกอะ เปิ้นมีสองกู้นะ ซอนะ ว่านค่ำ ใผจะไปเสยจ้างซอ เสยสันปูเลยต้ากู บ่หื้ออยู่ก็บ่มา อ่ะ อันนี้ก็งานเนาะ ซึ่งเริ่มปี๋แรกเน่อ วันตี้ 1 เมษา ตั้งแต่นี้เป๋นต้นไปก็จะเป๋นวันตี้ 1 เมษายนตลอดไปละ เพราะกู้ปี๋นั้นอาตมาได้จัดในวันตี้ 15-16 เมษา ซึ่งตรงกับวันพญาวันกับวันปากปี๋ เป๋นช่วงปี๋ใหม่ โอ้ มันอิด ศรัทธาญาติโยม อิดตึงศรัทธา อิดตึงตุ๊เจ้า มันอิดหลายอย่าง ฉะนั้นก็เลย ปี๋นี้ก็เลยมาวางแผนปิ้นกั๋นใหม่ เอาวันตี้ 31 มีนากับวันตี้ 1 เมษานั่นนะ เป๋นจ๋ำมะลังไปเลย เออ เป๋นจ๋ำมะลังไปเลย เป๋นถาวรวัตถุไว้เลย ตั้งแต่นี้ต้นไปจะเป๋นวัน ปี๋ใดก็จ้าง จะเป๋นวันตี้ 31 มีนากับวันตี้ 1 เมษานั่นนะ ตลอดไป เอาก่อนปี๋ใหม่หน่อย เอาละเนาะ ปี๋นี้ก็จะได้เริ่มกั๋นละ เจิญจวนคณะศรัทธาญาติโยม ใผจะฮับเป๋นสังฆตานก็แจ้งอาตมาหลังไมค์ก็แล้วกั๋นเน่อ ต๋ามเบอร์ตี้อาตมาหื้อนี่นะ แล้วก็วันตี้ 27-28 เน่อ งานเปิ้นจะฉลองก๋าตั้งอีกกะหา วัดบรรพตสถิต วัดตี้ต้านอาจ๋ารย์มหาสมชาติเปิ้นไปจ๋ำพรรษาอยู่เนาะ ฉะนั้นก็ 27 กับ 28 เน่อ 27-28 เปิ้นจะมีงาน ก็เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตานกั๋นเนาะ อาตมาเสียดายนะ วันตี้ 28 ซ้ำมาติดงานเป๊กตุ๊ ศรัทธาญาติโยม ติดงานเปิ้น เปิ้นมา เปิ้นลางานมาเป๊กตุ๊ ตี้วัดอาตมาปอดีเนาะ มันซ้ำไปตัดกั๋นเหีย เออ มันเป๋นวันดี คนใดก็ใค่ได้วันดีแต๊ ถ้ามันตกวันดีหน่อย คนใดก็ใค่ได้วันดี เฮาก็ตึง เปิ้นลางาน เปิ้นลางานเกิ่งเดือน เปิ้นมาเป๊กเกิ่งเดือน เปิ้นก็จะจัดอื้อซ่าหน่อย เออ งานน้องนิก น้องนิก น้องนิก เปิ้นจะเป๊กตุ๊ อันนี้ก็ อาตมาก็ เออ เฮาหนีไป เปิ้นก็อีว่า อย่างใดล้ำเหลืองานบ้านตั๋วมี ละงานไว้เป๋นขะลอขะแจ อี้แถมเมาะ กำคนเล่านี่มันบ่ม่วนนะ แต่ถ้าเล่าต่อหน้าก็ยังแควนหน้อย อันเจอแบบแตงตังหลังนี่นะ มันเล่าขวัญกั๋นมันม่วนแต่ เออ เนี่ย งานบ้านตั๋วมีมันขยอกขยแยกก็บ่ได้ ศรัทธาญาติโยมนะ แต่ 27 นี่ก็ยังบ่ฮู้เตื้อ 27 นี่อาตมาก็บ่ฮับปากใผเตื้อ เออ ว่าจะได้ไปหรือบ่ได้ไป เพราะว่ามันก็มีตี้รถแถมเมาะ เฮานี่พร้อม รถบ่พร้อม เออ เฮาพร้อมและรถบ่พร้อม มันก็เป๋นอุปสรรคกำละ ถ้าเฮาขืนดื้อดึงไป โชเฟอร์เปิ้นพร้อม ตังหลังเปิ้นบ่พร้อม เดือดร้อนกั๋นแถม มาผิดกั๋นเพราะเฮา มันก็ม่วนนั่นละ เกิดมาผิดกั๋นเพราะเฮา เออ สาเหตุมาจากเฮาก็บ่ม่วนนั่นละ เปิ้นผิดกั๋นตังหลังเพราะเฮา ฉะนั้นมันจะต้องพร้อม มันจะต้องพร้อม หื้อเถิงพร้อมตึงหมด บ่ว่าตังหน้า บ่ว่าตังหลัง บ่ว่าคนไปคนอยู่ จะบ่มีปัญหาต่อกั๋น อย่างอั้นนะ อาตมาชอบ ถ้าว่า เออ ตังหน้าบ่มีปัญหา ตังหลังมีปัญหา ตังหลังบ่มีปัญหา ตังหน้าบ่พร้อม มันก็ไปบ่ได้ มันเหมือนรถนั่นนะ ถ้าว่าล้อสองล้อนึ่งมันไปได้ สองล้อนึ่งมันบ่ยอมไป ก็เยียะใดมันก็ล็อกต๋าย เออ มันก็ล็อกอยู่หั้นนะ เพราะมันไปบ่ได้ ถ้ามันไปมันก็ต้องไปมื่นลุยๆ เออ อาตมาภาพก็ขอใจ๊เสียงนี้ ฝากไปยังปาฏิหาริย์ ขอปาฏิหาริย์ตี้มีจริง จ้วยหื้ออาฉีเนาะ ดีเจอาฉี หรือว่าอ้ายนิเวศน์ คำหอม ซึ่งเป๋นนักจัดรายก๋าน หลายคนก็คงจะฮู้จักอยู่ อาฉีเสียงหล่อ ตี้เปิ้นจัดอยู่ตี้บ้านโฮ่ง สถานีวิทยุ 94 ตี้บ้านโฮ่ง เปิ้นเป๋นผู้อำนวยก๋าน แล้วก็เป๋นเจ้าของสถานีเอง 94 เมกะเฮิรตซ์ เปิ้นได้ประสบอุบัติเหตุ คือระหว่างขับรถไปแล้วก็เกิดเป๋นลมจักกะทันหัน เกิดเป๋นลมกะทันหัน โรควูบกะทันหัน นี่ก็ บ่าเดี่ยวนี้ก็ยังอยู่ห้อง ICU 50 ต่อ 50 ในรายก๋านนี้ก็ขอส่งบุญส่งกุศล หากว่าบุญสมปานของอ้ายอาฉี อ้ายนิเวศน์ คำหอมนั้น บุญสมปานเปิ้นยังมีอยู่ บุญสมปานตี้เปิ้นได้สร้างไว้ ยังบ่เถิงกาละเวลาเตื้อ ก็ขอหื้อเปิ้นคืนมาเป๋นปกติเนาะ อันนี้ก็ขอส่งก๋ำลังใจ๋หื้ออาฉีเน่อ หรือว่าใผฟังตางอินเทอร์เน็ต ตางหยังตี้อยู่ใก้บ้านอาฉี ก็ขอแจ้งหื้อเปิ้นกำว่าตางรายก๋านนี้ก็เป๋นห่วงเป๋นใยอาฉีเน่อ หื้อหายโวยๆ เนาะ เอา ข่าวประชาสัมพันธ์ก็หมดไปสำหรับในมืออาตมานี่นะ ศรัทธาญาติโยมว่าวันนี้กระท่อนกระแท่นเน่อ วันนี้จัดรายก๋านก็เป๋นกระท่อนกระแท่น เออ ถามว่าวันนี้จัดตางออนไลน์ ก็วันนี้มาจัดตี้สถานีวิทยุ วันนี้บ่ได้จัดออนไลน์ วันนี้ เพราะว่าอาตมาก็ต้องเดินทางไปปอยหลวงวันนี้นะ ไปปอยหลวงวัดมงคลวารี วัดมงคลวารีหนองฮาย เปิ้นมีหยังก็ เออ เปิ้นมีงานปอยหลวง วันนี้เป๋นวันครัวตานข้าว เป๋นวันห้างหลวงเปิ้น วันนี้ วัดมงคลวารีหนองฮาย เออ จะเป๋นตำบลข่วงเปาก่อเนาะ อำเภอจอมตองนี่นะ อาตมาไปตะกี้ก็ เปิ้นก่ำลัง ซอเปิ้นก่ำลังเขิงปี่อยู่ ซอเปิ้นก่ำลังจะเริ่มเล่นในภาคบ่าย แล้วก็เครื่องแห่เปิ้นก็ก่ำลังจะเล่น เปิ้นก่ำลังเทสเสียงเทสหยัง โหล หนึ่ง สอง สาม โหล หนึ่ง สอง สาม อาตมาภาพก็บ่ได้อยู่ตวยเปิ้นสักกำ ก็ได้ถวายสังฆทานกับพระคุณเจ้าแล้วก็เอาใบนิมนต์ถวายพระคุณเจ้า ก็คือใบนิมนต์งานวัดอาตมานั่นนะ เอาใบนิมนต์ถวายพระคุณเจ้าก็หื้อปอน พระคุณเจ้าเปิ้นหื้อปอนแล้วก็ฟั่งมา มานั่ง มานอนถ้าจัดรายก๋าน โชเฟอร์บอกปิ๊กก่อนบ่ สัก 2 โมงจะมาส่ง โอ้ บ่ปิ๊กละ ถ้าปิ๊กไปแล้วมันกึ๊ดยากจะมา ศรัทธาญาติโยม อาตมานี่จะบ่เหมือนเปิ้นนะ สะพ่องนี่จะไปพักผ่อนก่อน ปิ๊กไปพักผ่อนแล้วปิ๊กมา ก็มันก็เสี้ยงน้ำมันน่ะ บ่ดาย บ่ดาย แหนมเฮาอดใจ๋อดกั้นนะอย่า เสี้ยงน้ำมันเตื้อเดียวปอละ เสี้ยงน้ำมันเตื้อเดียวก็ปอละ ไปเป๋นเวียกเป๋นก๋านหยังแถมหมอ เฮาก็ลุกปอยหลวงมาก็ลวดมาเนี่ย เอาเวลาเหลือปะเลอะปะเต๋อหลับเหียกำ เฮาก็ว่ามาฝัน ฝันว่าเปิ้นมีงานอะหยังฮู้ วัดปากตางเจริญเฮา ดู นอนเข้าฝัน เป๋นว่าเจเจเปิด เจเจเปิดอันเทปพระคุณเจ้าหลวงพ่อพระครูสมศักดิ์แม่ริม เฮาว่า โอ้ ศรัทธาญาติโยมเปิ้นก็มานักมาหลาย เฮาก็มานอนไขข้องขีดขวาง เฮาก็มานอนปอมเปิ้น เปิ้นมีงานเปิ้นโห่กั๋นเซ้า เซ้าๆ เฮาก็ว่าเฮาฝัน สะดุ้งตื่นไปว่าเจเจเปิดเทปไว้ โอ้ เฮาว่านะ วัดปากตางเจริญเนี่ยเปิ้นมีงานหยังฮู้วะ เฮาหลับฝันไป ศรัทธาญาติโยม เนาะ วันฮือนี้เป๋นวันตานข้าวใหม่เน่อ ศรัทธาญาติโยม เป๋นวันตานข้าวใหม่ เปิ้นว่าตานข้าวใหม่น้ำหวาน สมัยตะก่อนนี้เปิ้นจะ ก๋านตานข้าวใหม่นั้น วันนั้นอาตมาภาพก็เอาไปออกตี้สถานีวิทยุ แม่ขจารโมเดิร์นเรดิโอ สถานีวิทยุวัดบุญญาวาสวิหาร แล้วก็สถานีวิทยุห้วยตองสัก อันนี้วันนั้นอาตมาภาพก็ได้อู้เถิงเรื่องนี้ขึ้นมา แต่ว่าสถานีส่วนใหญ่บ่ได้ยินนำละ วันนี้อาตมาภาพก็จึงจะเอามาเล่าหื้อสถานีต่างๆ เปิ้นได้ฟังแถมครั้งนึ่งว่า ในสมัยก่อน เปิ้นทำอย่างใด สมัยก่อนนี้เปิ้นออกใบเมตต๋าข้าวเนาะ ศรัทธาญาติโยม สมัยก่อนนี้เปิ้นออก สมมุติว่าเปิ้นจะตานข้าวใหม่นี่ ตุ๊เจ้าเปิ้นจะออกใบเมตต๋าข้าว คือใบขอข้าว อย่างตี้อาตมาว่าสมัยก่อนมันบ่เจริญ ถ้าจะไปพิมพ์ก็ต้องไปพิมพ์ปู๊นนะ จ๋อมตอง ถ้าจะไปพิมพ์ใบเมตต๋าข้าว ใบขอข้าว สมัยก่อนตุ๊เจ้าหลวง จะต้องมานั่งเขียน ตุ๊เจ้าหลวงจะต้องมานั่งเขียนใบเมตต๋าข้าว เจริญพร พ่อแก้ว โยมพ่อแก้ว เนาะ สมมุตินะ เจริญพร โยมพ่อแก้ว โยมแม่คำ นี่เนาะ เนื่องด้วยทางวัดของเราจะได้จัดงาน จะได้มีงานประเพณี ถวายทานข้าวเปลือกข้าวสาร ถวายทานข้าวใหม่ขึ้น ในประเพณีเดือนสี่เป็ง นี่นะ ฉะนั้นอาตมาภาพจึงขอเมตตาข้าวเปลือกจากโยมพ่อแก้วแม่คำ จ๋ำนวน นี่นะ สมัยก่อนนี้บ่ใส่จ๋ำนวน แต๊เตื้อ ใส่แด็ดแด็ดแด็ดไว้ ก่อนนี้เขียนวันค่ำวันค่ำ ตุ๊เจ้าหลวงจะนั่งเขียนเซ็นตวย ลงท้ายเจ้าอาวาส ถ้าเอาอดใจ๋เอาไปโลเนียวเนาะ สมัยก่อน เอาอดใจ๋ขี่รถเครื่องไปจ๋อมตองเนี่ย ก็เอาไปโลเนียว หื้อเปิ้นโลเนียวล่มล่มล่ม เอาตั๋วหญ้า เอาตั๋วอย่างมันไปอะก็ได้ละนะ เออ สมัยก่อนก็มาคักเขียนกั๋นแต๊เนอะ ซื้อกระดาษมาเป๋นปึกเป๋นปึก มานั่งเขียน เขียน เขียน เขียนแล้วก็ ตุ๊เจ้าหลวงเขียนแล้วก็เอาหื้อเณรไป เออ เอาหื้อเณรเอาไปแจกเน่อ สมัยก่อนนี่เณรมันก็บ่ใจ้เณรพื้นบ้านอื่น เป๋นเณรบ้านเฮาเนี่ย เป๋นเณรบ้านเฮาเนี่ย มันฮู้จักกั๋นนะ เณรบ้านเฮา ถ้าเป๋นตุ๊เจ้าตี้วัด เป๋นตุ๊เจ้าตี้เป๋นพื้นเพบ้านเดิมก็ยังแควนหน้อย เอาไปบ้านป้อนั้นไป เอาไปบ้านอุ๊ยโสมนะ นามันนัก เอาไปบ้านอุ๊ยคำ นามันนัก เออ ถ้าเป๋นตุ๊เจ้าเปิ้นจะสั่งไว้ จดจ๋ำนวนนั้นเน่อ กี่ตางกี่ตางก็คิงพิจารณาเอา ก็บอกหื้อเณรพิจารณาเอา จะเอาไปเน่อ อุ๊ยโสมนามันนัก ตี้มันกว้างบ่ะ 5 ตาง 6 ตางว่าไป เออ สมัยก่อน ถ้าเป๋นตุ๊หลวง เป๋นเจ้าอาวาสตี้เปิ้นบ่ใจ้เนื้อบ้านเฮาเนี่ย เปิ้นก็จะถาม แล้วใผมีนานักพ่องเณร ใผมีนานักพ่อง เออ ลุงอุ๊ยโสมนักกะนามันนัก เอาไป คิงไปจดจ๋ำนวนเน่อ คิงเอาจ๋ำนวนเต้าใดพิจารณาเอา เณรมันไปผ่อโลด บ้านเปิ้นหลังใหญ่ เปิ้นมีโฮงสี เปิ้นมีหลองข้าวเปิ้นใหญ่ นาเปิ้นก็นักอะ เณรมันฮู้แล้วนี่ เป๋นเณรพื้นเพบ้านเดียวกั๋นเนี่ย มันฮู้แล้วนี่ ไปเถิงกั๋น เณรก็เอาไปแจก อุ๊ยโสมมีนี่เน่อ ใบเมตต๋าข้าว ใบขอข้าวใหม่อะ เอาอุ๊ยโสมนี่นามันนักหน่อย 6 ตาง 6 ตาง เรียงลำดับไป 6 ตาง 5 ตาง 4 ตาง 2 ตาง 3 ตาง 1 ตาง จ๋นเถิงเกิ่งตาง ดู อันเกิ่งตางนี่ก็เปิ้นตุ๊กตี้สุดแล้วนะ เกิ่งตางนี่นะ ก็คือเปิ้นตุ๊กสุดๆ ละ บ้านเปิ้นมุงคา เปิ้นได้ซื้อข้าว นาเปิ้นบ่มี เปิ้นได้ซื้อกิ๋นข้าว ฮะ แต่ก่อนนี่เฮาหันแล้วบ้านเปิ้นบ่มีหยัง บ้านเปิ้นมุงคา สะเพาะว่า เอ๊ะ ก็ยังบ่เว้นเหีย ก็ไปเว้นเหีย เกิดเปิ้นใค่ตาน เฮาก็ต๋ามเจตนาเปิ้นนะ บางเตื้อขนาดเกิ่งตางเนี่ย ศรัทธาญาติโยม เปิ้นก็ยังมาขอแหมอยู่ เอ๊ะ เพราะว่าตางเหนือเฮานี่จะฮ้องเณรว่าพระเนาะ ตางเหนือเฮานี่จะฮ้องเณรว่าพระ ฮ้องพระว่าตุ๊ เนี่ย ตางเมืองเหนือเฮา พระน้อย สมัยก่อนอาตมาเป๋นพระน้อย เป๋นเณรน้อย พระ อะหยังใส่ป้อเกิ่งตางก่อน หยัง อี่ป้อซื้อข้าวเปิ้นกิ๋นแน่ เออ อี่ป้อบ่ใจ้มีนานะ เฮาก็ต๋ามใจ๋ป้อเต๊อะ ต๋ามใจ๋ป้อกะ ป้อจะฮอมเต้าใดก็ได้ บางพ่องก็ว่าหื้อเฮา เอาไปหยัง ฮู้อยู่เปิ้นตุ๊ก เฮาจะไปฮู้ได้ใด เกิดว่าเปิ้นตุ๊กเปิ้นใค่ตานเนี่ย เออ ศรัทธาญาติโยมว่า คนตุ๊กเปิ้นใค่ตานลอ เฮาก็เอาไปอันนะ ออกใบหื้อเปิ้น แต่เปิ้นจะตานหรือบ่ตาน เฮาก็บ่สามารถจะ แต่เปิ้นก็เอามาตานอยู่ วันนั้นเปิ้นก็เอามาตาน เป๋นข้าวเปลือกข้าวสาร เปิ้นก็เอามาตาน เปิ้นบ่ได้ข้าวเปลือก เปิ้นก็อาจจะได้ข้าวสาร บ่ได้ข้าวสารก็เป๋นข้าวสุก เปิ้นก็ต้องมีจ๋นได้แหละ เปิ้นใค่ตาน เฮาก็ต๋ามใจ๋เต๊อะป้อ ถ้าอย่างอั้นก็ บางคนบางต๋นก็ ตี้เป๋นพระใหญ่เณรใหญ่ก็มักจะว่าเฮา ก็คิงจะว่าแง่วอั้นเนาะ สุมาเน่อ อันนี้เขาว่าเฮาอย่างอั้นแต๊นะ ก็คิงจะว่าแง่ว ก็ยังบ่บอกต๋ายตั๋ว ก็ไปบอกต๋ายตั๋ว ก็อินดูเปิ้น เปิ้นอ้อนวอน เปิ้นว่าขอเต๊อะ อี่ป้อได้ซื้อข้าวเปิ้นกิ๋น โอ้ย เฮาก็ยอมอะ เขาก็ว่าแง่ว คิงแง่ว ไปแง่วบอด แต่สมัยแต่ก่อนนี่เณรใหญ่มันรังแกเณรน้อย ศรัทธาญาติโยม เฮาเป๋นเณรน้อยเป๋นขะโยมนี่นะ เฮาถูกเอาเปรียบ เขาบ่ใจ้ว่าบ่ฮ้ายบ่ดีนะ หมู่เณรใหญ่ หมู่พระใหญ่เขารังแกดีต๋าย บ่ตานหยัง ตานตี๋นก็ตี๋น ตานบ่ากอกก็บ่ากอก เขาสับหัวเฮา ตานตี๋นเตะขี้ข้างเฮาปอกัด เออ เตื้อเฮาก็ บ่ได้ไม้สิกฮะ มาหานี่นะ มันสิกวันนี้ฮะ จะป๊อดวันนี้ เปื้อเขาสิกไว้ลืมไว้อะ เปื้อเขาสิกไว้เฮาก็ มันหายโขดไปเหียแล้วเนี่ย ถ้าเขาสิกวันนั้นนี่นะ เออ ก๋ำขวัญไป ต้านครับ ขอสิกนี่นะ เฮาอย่าเล่นหื้อมันจ๋นว่า เตื้อไปแจกตวยกั๋นเนี่ย เฮาก็อินดู เตื้อเปิ้นก็ว่า เอ๊ะ ลดหน่อยได้ก่อฮะ อย่า ไอ้เฮามันก็ตี้เล่นตี้จริงพ่องเนาะ เฮาก็อินดูเปิ้นตวยนะ เฮาก็ เออ ต๋ามใจ๋ก้า อย่า ไอ้ไปตวยกั๋นนะ มันเป๋นเณรใหญ่เนาะ แง้ว คิงยังบ่บอกคือเปิ้นต๋ายตั๋วอะ ก็เฮาอินดูเปิ้นน่ะ เออ แต่ก่อนไปแจกก็ไปสายแล้ว เณรนั้นไปสาย เณรนั้นไปกำสองต๋นสามต๋น ไปฟั่งแจกหื้อมันแล้วไปอย่าไปเหีย เตื้อจะปอค่ำปอมืดนะ เออ เตื้อจะปอค่ำปอมืด เต้า สมัยก่อนไฟฟ้าก็บ่ใจ้มีไฟกิ่ง เดี๋ยวก็ไฟต๋ามบ้านนั้นน่ะ ในสมัยโกมก็ต๋ามโกมกั๋น เมียงเมียงมองมอง เปิ้นต๋ามโกมต๋ามตะเกียงกั๋น ต๋ามโกม เมียงเมียงมองมอง โอ้ย ลัดเข้าไป มาหยังเดิกล้ำเหลืออ่ะ โอ้ สูมาเต๊อะ เพราะว่าไปไล่แจกมันบ่แล้วอ่ะ ไปแจกจุปองมปิ๊กวัดก็มีอ่ะ ตึงเมื่อค่ำเมื่อคืน สมัยก่อนมันบ่เจริญเตื้อ ต๋ามโกม วัดวาอารามก็ ตังวัดอาตมานี่เดิมทีก็ใจ๊โกมหมดอะ แต่เมินเข้าเมินเข้าเปิ้นถวายเครื่องปั่นไฟหื้อเครื่องนึ่ง เครื่องปั่นไฟ เออ กะตุ๊หลวงเปิ้นเปิดเครื่องตึ้ง ตึ้ง ตึ้ง ไฟแจ้งตี้วัด บ้านเฮาก็ยังเป๋นโกมเป๋นตะเกียงอยู่ สมัยก่อนนะมันกั๋นดารเนาะ มันกั๋นดาร เอาใบเมตต๋าข้าวเนี่ยไปแจก เถิงเวลาเปิ้นก็เอาข้าวมาตาน เอาข้าวไปตานในวันเดือนสี่เป็งนั้นนะ ก็แบ่งสรรปันส่วนกั๋น ตานเรียบร้อยก็แบ่งสรรปันส่วน อันนี้ส่วนนึ่งของแม่ตุ๊หลวง ส่วนนึ่งของป้อแม่ตุ๊หลวง เอาไปนึ่ง แล้วก็ส่วนนึ่งก็เป๋นน้ำยกของปู่ล่ามปู่อาจ๋ารย์ ตี้เหลือนั้น ขายหื้อเปิ้นปู๋จาเอา แล้วปัจจัยส่วนนั้นไปไหน ปัจจัยส่วนนั้นก็พระอาคันตุกะ เณรอาคันตุกะเปิ้นมาเอี่ยว เอาอันนะ ไปซื้อแก๋ง ซื้อของกิ๋นของหว้ามา ต้อนฮับขับสู้พระเณรอาคันตุกะ หรือว่าเณรเกิดบ่สบายอาพาธกาหยังกา หรือว่าจะไปหั้นไปนี่ ตุ๊หลวงจะไปหั้นไปนี่ มีปัจจัย ก็ขอเบิกได้ตี้ปู่ล่าม หรือว่าปู่จ๋ารย์ เออ เอาเงินส่วนนะมาเป๋นของก๋าง สมัยก่อนมันบ่ใจ้มีมูลนิธินี่เต๊อะหยังหรอ บ่มี เออ มูลนิธิอะหยังต่างๆ มูลนิธิบ้านศพ มูลนิธิของก๋างวัดนี่บ่มี เออ มันก็หามาตั้งกั๋นนี่ ก้าบำรุงวัดบำรุงวาแต่ก่อน เจ้นใดเปิ้นมาฉายหนัง เปิ้นจะบำรุงวัด บางทีก็สุมะกั๋นเหีย เจ๊ากั๋นไป บางที โอ้ ผมขายยาบ่ได้ต้านเหย ผมขอเอายาถวายเหียเน่อ มันก็บ่ได้บำรุงก้าน้ำก้าไฟหยังของวัด บ่ได้บำรุงก้าหยังของวัด เปิ้นมาฉายหนัง แต่ก่อนเปิ้นพักหรอ พักวัดเฮานี่ พักวัดนี่ เรียบร้อยแล้วก็ เออ ยาก็ขายบ่ดีแต๊ต้านแต๊ เอายาถวายเหียเนาะ เอายาถวายเหียเนาะ จะว่าบ่เอาโยมมันก็ว่าบ่ได้เนาะ เจตนาเปิ้น ก็จ๋ำเป๋นต้องเอา บางทีก็ได้ยามาเหียควร ได้ยาเหียควร ได้ยาวิตามินเหียแผง เออ ก็เอาละ ไปกับบำรุงกั๋นไป แต่ก่อนมันบ่ใจ้เรื่องมากนี่นะ ศรัทธาญาติโยม สมัยแต่ก่อนมันบ่ใจ้เรื่องมาก เรื่องหยังกั๋น อู้กั๋นถูกหลงกั๋น สมัยก่อนนี่ก๋านอู้ก๋านจ๋ากั๋นมันก็ดูว่าง่ายเนาะ อย่างเฮาไปบ้านเปิ้นนะกะ เฮาไปบ้านเปิ้นขึ้นเฮือนจานเปาะ ขึ้นจานเลียบเปาะ เหมือนปี้เหมือนน้องอะ บ่าเดี่ยวเฮาลองไปขึ้นเฮือนเปิ้นเต๊อะ บ่าสามบ่าสี่ผีผามขึ้นเฮือนเปิ้น แค่ว่าสุมาเต๊อะ เฮาจะเข้าห้องน้ำบ่ดาย เฮาลองเตียวเข้าห้องน้ำโดยพลการ แล้วกำเดียวเกิดเคราะห์ฮ้ายผังหาอะหยังเปิ้นหาย เปิ้นโต้ษเฮานะ ทั้งตี้เฮาบ่มีเจตนา ทั้งตี้เฮาบ่ได้มีเจตนาจะ เฮาบ่เกย แล้วก็ใจ๋เฮาบ่เกยเป๋นอย่างอั้น แล้วก็เฮาก็บ่ได้เอาของเปิ้นไป แต่เปิ้นใส่โต้ษใส่ต๋า มันเตียว มันไปตางห้องน้ำนะ แล้วมันแวบเข้า เปิ้นใส่ความเฮาอย่างใดก็ได้ สมัยบ่าเดี่ยวบ่าฮ้ายบ่าดี ไปผีผามขึ้นเฮือนเปิ้นแต๊บ่ได้ เปิ้นใส่โต้ษใส่ต๋า สมัยแต่ก่อนเปิ้นว่าลอ เข้าไป บ่าก๊วยก๋ามีหั้นบ่า มีดมีหั้นเน่อ บ่าก๊วยก๋าในสาลอมหั้นเน่อ บ่าเต้ามีหั้นเน่อ โบะกิ๋นเต๊อะ เปิ้นจะว่ากั๋น บ่าเดี่ยวนี้ลองขึ้นเฮือนเปิ้นผีผาม เข้าไปเตาฟงเตาไฟเปิ้นลอ อะหยังเปิ้นหาย ครั้งตี้อาจจะบ่หายก็ได้ เปิ้นตั้งใจ๋จะแกล้งเฮา ก็เดี๋ยวได้เป๋นเรื่องเป๋นราว ขึ้นบ้านป้อหลวง ป้อหลวงบ่ตันได้ไต่สวน มา หมาย เนี่ย เอา ไอ้ปี้น้องหมู่นั้นก็ ไปว่าคิงขี้ลักของเปิ้น ทั้งตี้เปิ้นบ่ได้เอา เฮาบ่ได้เอา อย่างงัวอย่างควายเหมือนกั๋น ศรัทธาญาติโยม สมัยแต่ก่อนงัวควายเข้าบ้านเปิ้น เปิ้นมัดหื้อ เฮา เจ้าของควายดีใจ๋นะ บ่าเดี่ยวนี้เหตุไหนเปิ้นบ่ดีใจ๋ เขาหันงัวหันควายหลงมา เขาไม้แส้ ไม้แส้ติดไปอะอย่างเดียวอะ ถ้าเฮามัด มัดหื้อ เปิ้นไป เจ้าของควาย เจ้าของงัวบ่ปอใจ๋ว่า เจ้าของควาย เจ้าของงัวบ่ปอใจ๋ หาว่าเฮาลัก หาว่าเจ้าของบ้านเนี่ยลัก หมายเปิ้นแถม ยับเปิ้นแถม สมัยบ่าเดี่ยวหันก่อ งัวควายเป๋นผู้ขี้ตั๋ววะ เตื้อมันหลง มันหลงเข้าไปในบ้าน เขาตึงบ่หื้ออยู่ สมัยแต่ก่อน เอ็นดูไว้ ก็เดี๋ยวเจ้าไม่มาเอาละ มัด เดี๋ยวนี้ผาตึงมัด ไม้แส้ติดอย่างเดียวอะ โอ้ งัวควายใผหลงเข้ามานี่ ไล่ไม้แส้ซ้ำอย่างเดียวอะ ไล่ไปอย่างเดียวอะ ยังบ่มัด สะพ่องก็ว่า ยังบ่มัดหื้อเปิ้นนะ เปิ้นจะหื้อรางวัล มันเป๋นแผนล่อ ศรัทธาญาติโยม มันเป๋นแผนล่อ มันเป๋นแผนล่อ เปิ้นจะยับเฮาต่างหากล่ะ เปิ้นบ่ใจ้หวังดีหื้อเฮา มันเป๋นแผนล่อ มันน่ะก็ยับไว้อะ เป๋นต๋ามันน่ะ มาเป๋นต๋าเฮาแล้วนะ เขาหันงัวหันควาย เขาไม้แส้ ไม้แส้ไห้อย่างเดียวอะ หว่างแล้วนี่ก็มี ไปตางวัดอาตมานั่นนะ ไปตางวัดนั่นนะ เขาว่าเมื่อแล้วนี่ไปจุกอยู่วัดอาตมาหั้นตวง เอ๊ะ อาตมาภาพก็ เนี่ยใด พอดีต๋อนนั้นตุ๊ลุงบุญ ตุ๊ลุงบุญเปิ้นอยู่หั้นเนาะ ตุ๊ลุงบุญก็อินดูมันแต่ว่าไล่ไปเหียหลวงพ่อ ไล่ไปเหีย อินดูมันน่ะ เดี๋ยวอย่าจูงไปกิ๋นหญ้านี่ พอดีเจ้ามันมาปะเข้าใส่ เจ้ามาปะเข้าใส่ก็ มันหลงมานี่กา กำขอบคุณน้อยก็มี มาเผียไล่ควายไปอะ ศรัทธาญาติโยมว่า ไล่ควายไปอะ ขอบคุณนักๆ เน่อ ตุ๊ป้อ บ่มี ศรัทธาญาติโยม บ่มีกำว่าขอบคุณ เนี่ย เขาจ้างไล่ติดอะ มาเขาจ้างไม้แส้ไห้ สี่จะบ่ปอใจ๋หื้อเฮาแหมเนาะ สี่จะบ่ปอใจ๋ว่า ไล่งัวไล่ควาย ยับงัวยับควาย อ่ะ เนาะ ศรัทธาญาติโยม จะไปฟั่งหมุนขึ้นหนีไปไหนเต๊อะนะ กำเดียวอาตมาจะปะกั๋นแหมช่วงตี้สองเนาะ เดี๋ยวอาตมาภาพก็ยังมีเรื่องราวอู้กั๋นแหมอยู่เนาะ จะไปหมุนขึ้นหนีไปไหนเต๊อะเน่อ อดใจ๋กำเดียว อาตมาพักยกกำเดียว ใส่น้ำพักยกกำเดียว อาตมาจะมาปะศรัทธาญาติโยมใหม่ กำเดียวกั๋นเน่อ เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลารับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย แม่น้ำปิง แหล่งน้ำสำคัญของจาวเจียงใหม่ มาเป๋นระยะเวลาเมินนาน บ่าเดี่ยวนี้มีก๋านทิ้งขยะและน้ำเสียลงในแม่น้ำปิง มีก๋านถมตี้ สร้างอาคารบ้านเฮือนและฮ้านก๊า ลุกล้ำเข้าไปในแม่น้ำปิง ถ้าหากป่อยหื้อเป๋นจาอี้ต่อไป จะเยียะหื้อแม่น้ำปิงเน่าเสีย เจียงใหม่ก็จะประสบปัญหาขาดน้ำดื่มน้ำใจ๊อย่างรุนแรงในตี้สุด ถ้าบ่อยากหื้อเป๋นจาอี้ ก็ควรฮ่วมกั๋นจัดก๋านทรัพยากรน้ำ อนุรักษ์ฮักษาน้ำปิงหื้อมีคุณภาพดี บ่บุกรุกแม่น้ำปิง บำบัดน้ำเสียก่อนทิ้ง บ่ทิ้งขยะลงในแม่น้ำปิง และใจ๊น้ำอย่างประหยัด เพื่อสายน้ำปิง สายน้ำแห่งจีวิต สนับสนุนโดยสำนักงานคณะอนุกรรมการลุ่มน้ำปิงตอนบน จ๋น เครียด กินเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ เอาละ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน มาเถิงช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลงในช่วงธรรมะเปื้อชุมชน ดำเนินรายก๋านโดยอาตมาภาพสามเณรรัก ปอนโยนันท์ ก็มาเถิงช่วงตี้สองแล้วเน่อ อย่างตี้อาตมาว่าไปตะกี้เนาะ เรื่องก๋าน อะหยังก่อ เรื่องก๋านถวายตานข้าวเปลือกข้าวสาร แล้วสมัยบ่าเดี่ยวนี้ ญาติโยมก็อาจจะถามว่าสมัยบ่าเดี่ยวนี้ไฮ่นาเฮาบ่มี นาเฮาบ่มี จะเยียะอย่างใดต้านอาจ๋ารย์ ก็เอาปัจจัยนั้นนะ ปัจจัยสตางค์นั้นนะ เป๋นเกี้ยวสารพัดนึก เต้าใดก็หอมไป 10 บาท 20 บาท หอมไป เปิ้นก็จะได้เอาปัจจัยส่วนนั้นมาบำรุงพัฒนาวัด บำรุงวัด บำรุงวา นะ ศรัทธาญาติโยม บำรุงวัด บำรุงวา บำรุงพระเณร แขกอาคันตุกะ เปิ้นมา ก็เอาส่วนนั้นนะ เป๋นเกี้ยวสารพัดนึก เกิดต่างข้าว แต่ถ้าตี้ไหนเปิ้นยังปลูกข้าวอยู่ อันนี้เปิ้นก็บ่มีปัญหา ตี้เปิ้นปลูกข้าวอยู่ เปิ้นก็จะเอา มีข้าวเปลือกข้าวสาร แต่ว่าส่วนมากเนี่ย มันจะบ่มีข้าว ถ้าเฮาซื้อข้าวเปิ้น เฮาก็ฟันธงบ่ได้ว่า เออ นี่เนาะ ข้าวใหม่เนี่ย บางทีก็เปิ้นหัวใสเนาะ ก็เอาใบโอ้มเนาะ ใบโอ้มหรือว่าใบเตยนี่นะ บางทีเปิ้นก็เอาอุกกระสอบข้าวปู้น มันหอมไปอะ เออ มันหอมไป มันก็เหมือนข้าวใหม่อะ กลิ่นโอ้มนี่นะ กลิ่นโอ้มหรือว่ากลิ่นใบเตยเนี่ย มันหอมเหมือนข้าวใหม่เปี๊ยะเลยแหละ มันแยกกั๋นบ่ออก เออ เปิ้นฮ้องว่านข้าวใหม่ ว่านข้าวใหม่เนาะ เปิ้นฮ้องว่านข้าวใหม่ เปิ้นอาจจะเอาอุกกระสอบข้าวก็ได้ มันหอมอะ เออ มันบ่ใจ้เหมือนข้าวเฮาปลูก แต่เฮาบ่มีข้าวเปลือกข้าวสาร เฮาก็ ถ้าส่วนมากมันก็ยังมีข้าวสารนั่นนะ แป๋งไปจ๊อก ไปจ๊อก ไปจ๊อกหั้น ไปตาน หรือว่าต้านตี้นี่ก็เอาปัจจัย เอาสตางค์ใส่หั้นนะ ไปเกี้ยวสารพัดนึกโอสถ ศรัทธาญาติโยมว่า สมัยแต่ก่อนเฮาได้กิ๋นข้าวเนี่ย โธ่ ได้กิ๋นข้าวใหม่เนี่ย ใก้เนี่ย ไปตานข้าวใหม่เนี่ยเน่อ โอ้ ได้กิ๋นข้าวใหม่ ละอ่อนก็ก้า เออ ได้หอมข้าว หอมข้าวใหม่ เฮ้ย หอมข้าวใหม่ ใผจะได้กิ๋นกำเนี่ย เนี่ย เฮาเป๋นละอ่อนเนาะ เออ ไก่ก็ก้านะ ไก่ก็ก้าข้าวใหม่นะ ยังบ่เถิงเวลาเตื้อขานละ เนี่ย เปิ้นว่าไก่ก้าข้าวใหม่ สักบ่เตื้อก็สัก 3 ทุ่ม 4 ทุ่มขานละ เนี่ย เปิ้นว่าไก่มันก้าข้าวใหม่ เตื้อยังบ่เถิงเวลาเตื้อ ยังบ่เถิงเวลาขานตั้งเตื้อ มันใส่ละ มันก้าข้าวใหม่ งัวควายเหมือนกั๋น งัวหงาน ควายหงาน งัวหงานนี่ ก้า มันก้าเฟือง ก้าข้าวใหม่ มันหอมกลิ่นเฟือง หอมกลิ่นข้าวใหม่ มันสลิดบ่ดี งัวก็ดี ควายก็ดี มันตึงสลิดบ่ดี มันเป๋นเบิดฮูดังมัน ฟื้อฟ้า ฟื้อฟ้า ถ้าเป๋นงัวก็ฮูดโอ ฮูดโอ เออ สลิดบ่ดี งัวปู้หงานนี่นะ ถ้าว่าหน้านี้มามันก้าข้าวใหม่ มันตึงสลิดบ่ดี งัวแม่แหมฮ้องอยู่หั้นนะ อยู่ไปมาก็โบ้ อยู่ไปมาก็โบ้ เออ มันก้าข้าวใหม่ อื่นๆ วิดวิดวิ่งวิ่ง งัวตั๋วปู้ งัวปู้หงาน มันตึงสลิดบ่ดี ยิ่งเป๋นปูก๊อกซ้ำหาย ปูก๊อกนั้นหมอกได้น้องตวงเนี่ย มันตึงปัด สลิดมันตึงบ่ดี หมอกเฮาแตงดังใหม่เนี่ย เออ ฮุดโอ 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 มันสลิดบ่ดี มันก้าข้าวใหม่ นะ ศรัทธาญาติโยมว่า เออ มันอย่างอี้ลอ อันนี้คือข้าวใหม่นี่มันหอม เฮาเป๋นละอ่อนจะได้กิ๋นแล้ว กิ๋นข้าวเก่ามาเมิน คนสมัยแต่ก่อนปลูกข้าว เปิ้นบ่ใจ้ปลูกข้าวอ่อนโล สมัยก่อนเนาะ เอาข้าวตี้มันกิ๋นบ่เปืองนะ เออ เอาข้าวตี้มันแข็งๆ นั่น ข้าวพันธุ์แข็งมีลอแต่ก่อน ถ้าว่าไปเจอข้าวอย่างอั้นก็กิ๋นตลอดปี๋แหมละเน่อ เออ เออ มันจะมีเปลี่ยนเหมือนสมัยบ่าเดี่ยว บ่าเดี่ยวนี่ข้าวบ่าลำเขาก็บ่กิ๋นโน่ แต่ก่อนนี่มันกั้นข้าว บ่าลำก็จะไปได้กิ๋น ข้าวแข็งแล้วแข็งแถมก็จ๋ำเป๋นได้กิ๋นนั่นนะ กึ๊ดยากก็จ๋ำเป๋นกิ๋น บ่าอั้นก็บ่มีกิ๋น เออ จับข้าว จับบางปี๋เจอข้าวแข็ง เออ แล้วก็นานเสี้ยงเหีย แล้วอันตี้ข้าวตี้กิ๋นลำก็บ่เหมิน หมดละ อันข้าวตี้มันแข็งๆ นะ มันเนาะ มันบ่ฮู้จักหมดสักเตื้อ เออ เฮ้ย เฮ้ย มันบ่กิ๋นก็จ๋ำเป๋นกิ๋น เออ มันบ่มี สมัยก่อนข้าวมันเขียม อย่างตี้อาตมาว่าสมัยก่อน โอ้ มันมีอยู่ยุคนึ่งนะ ยุคนั้นนี่ปี๋นั้นเปิ้นว่ามันแล้งขนาด มันแล้งจ๋นต้องไปขอเมตต๋าข้าว ไปขอแลกข้าวอะ เอาหยังไปแลก ตี้เปิ้นบ่มีหยังก็ไปขอข้าว เออ ไปขอข้าวเปิ้นกิ๋น สมัยก่อนไปขอข้าวมา เปิ้นหื้อเต้าใดก็เอา เปิ้นหื้ออย่างใดก็เอา สมัยแต่ก่อนเปิ้นเกยเอาพระเณรไปเคิบลูก เออ เปิ้นเอาพระเณรไปเคิบ อย่างว่า พระเณรต๋นใดจ้างอู้หน่อย เปิ้นจะลักนิมนต์ไป ลักนิมนต์ไปแล้วไปเคิบ ว่า โอ้ อี่ป้อแม่เหย ป้อออกแม่ออกเหย วัดอาตมานี่นะ อาตมาอยู่วัดนั้นวัดนี้ ป้อแม่ก็บ่ได้กิ๋นข้าว ปี้ก็นักน้องก็หลาย เนี่ย โดยเฉพาะน้องเนี่ย สำปี้สำป้อเหีย บ่ได้กิ๋นข้าว ไห้ง้อๆ แง่ๆ ข้าวก็บ่มีกิ๋น อาตมาขอเมตต๋าข้าวจากป้อออกแม่ออกเต๊อะ เนี่ย เณรมันจ้างอู้จ้างโวหาร เปิ้นก็ถวาย เพราะเปิ้นหันเป๋นเณรเนาะ เปิ้นก็ถวาย ภายหลังมาก็ ป้อแม่เปิ้นฮู้ เปิ้นก็บ่ปอใจ๋ เปิ้นก็จะกำชับลูกพระลูกเณรเปิ้นว่าจะไปไปเอาเน่อ จะไปไปเคิบเปิ้นเน่อ มันเสียศีลตวย เณรก็เสียศีลตวย จากบ่ได้จุเปิ้นก็ต้องจุเปิ้นอย่างเงี้ย เพราะเขาเอาเณรไปเคิบเนาะ พอได้ข้าวมา เขาบ่ปันเปิ้นน่ะ ได้ข้าวมาก็เขาเอาไปกิ๋นเหีย ถ้าเถิงเวลาบ่มีข้าวก็เอาเณรไปเคิบเปิ้นน่ะ เอาเณรไปจุขอข้าวเปิ้นน่ะ ภายหลังมาตางก๋านบ้านเมืองเปิ้นก็ห้าม ห้ามหื้อพระเณรไปเรี่ยไรอย่างนั้น มันเป๋นก๋านบ่เหมาะบ่ควร สมัยก่อนหันก่อ ปี้น้องจาวดอยมาขอข้าวตางเฮานี่ เปิ้นสะปายถงเหีย ขอข้าวหน่อยเต๊อะ เฮาเป๋นละอ่อนก็กั๋วเปิ้นแต๊ เขาหังจุเฮาอะ ระวังเน่อ หมู่ตางดอยมาขอข้าวนะ มันใส่ถงแจกนั่นนะ มันหันละอ่อนมันหักคอใส่ถงนะ หันละอ่อนมันหักคอใส่ถงนะ มาไปเลี้ยงผีขุมเงินขุมคำ อะหยังหัวเขาว่าไปเขาจุละอ่อน เวลาเฮาหันปี้น้องปากกยอ ปี้น้องตางดอยมาขอข้าว กั๋ว โล่น เตื้อเปิ้นก็จะไปโล่นลุง จะไปโล่นลุง ลุงขอข้าวบ่ได้ลูก เฮาก็กั๋ว ป้อแม่เฮาบ่มี เตื้อก็อยู่บนเฮือนปู้น อยู่บนเฮือนปู้น เอาข้าวล่อนป่องมา เอาถงมา กั๋วเปิ้นเยียะหื้อ เปิ้นก็เอาข้าว เปิ้นก็เอาถงเปิ้น ล่อนฮู ล่อนป่องมา เฮาก็เอาข้าวใส่หื้อเปิ้น เอาไปตางหน้าเต๊อะเน่อ ละอ่อนกั๋ว แต่ก่อนเฮาบ่ฮู้หยัง เปิ้นหังจุเฮานี่เนาะ มันเป๋นผีบ้าต๋าวอดนะ เอี้ย ระวังเน่อ มันเป๋นผีบ้าต๋าวอดนะ มันยับละอ่อนได้ มันหักคอไปเลยอะ เอี้ย เขาหังคนเฒ่าหังจุนี่เนาะ ก็ปากั๋นกั๋ว โดยเฉพาะอย่างยิ่ง ถ้าใผฮู้จักลุงสุขใจ๋บ่าโอ เขาฮ้องลุงใจ๋บ่าโอ ลุงใจ๋บ่าโอ ลุงสุขใจ๋ จื้อเต๋มเปิ้น ลุงสุขใจ๋ อยู่ตี้บ้านหนองล่อง อำเภอเวียงหนองล่อง ใก้ๆ บ้านอาตมาหั้นนะ แต่ก่อนลุงใจ๋บ่าโอนี่เปิ้นเป๋นขี้ตูด สุมาเต๊อะ เปิ้นเป๋นโรคเรื้อนเนาะ อู้สุภาพนะ เปิ้นเป๋นโรคเรื้อน โรคเรื้อน สมัยแต่ก่อนเปิ้นฮ้องโรคขี้ตูด เป๋นมือกุดตี๋นกุด แล้วก็ขอข้าว เอ้ย เปิ้นก็บ่เบียดเบียนใผนะ ลุงใจ๋นั่นนะ ก็เฮาเป๋นละอ่อน เฮาก็มากั๋วแต๊เน่อ เขาว่าระวังเน่อ ไปใก้มันเน่อ สุขใจ๋นะ ไอ้ใจ๋บ่าโอเนี่ยนะ ละอ่อนตั๋วต๋าใดก็ไอ้สุขใจ๋ ไอ้สุขใจ๋นะ ละอ่อนตั๋วต๋าใดก็หันหน้าก็ไอ้สุขใจ๋ ไอ้สุขใจ๋นะ เอ็นดูเปิ้นเหมือนกั๋นนะ ลุงใจ๋บ่าโอนะ คนใดก็ฮ้องนะ ไอ้สุขใจ๋ ไอ้สุขใจ๋ เขาจ้างเอา ลุงขอข้าวหน่อยลอ เอี้ย เขาเจ้าบ่เอาข้าวกา ถ้าหันบ่าเต้าก็ขอบ่าเต้าสักแก่นเต๊อะ นี่นะ เปิ้นก็จ้างเอาบ่าเต้าเข้าหื้อ เปิ้นก็เอาไป เปิ้นก็ไปกิ๋น แต่ก่อนนี่ตูบกวด เป๋นศาลาตูบกวดเนาะ ศาลาเปิ้นเอาไว้กวดเวรกวดยาม สมัยก่อนเปิ้นแป๋งตูบกวดไว้ สมัยก่อนนะ ลุงสุขใจ๋เนี่ย หรือว่าลุงใจ๋บ่าโอเนี่ย มันจะไปอยู่ตี้ศาลาของเปิ้นน่ะ ศาลาตี้เปิ้นเอาไว้อยู่เวรอยู่ยามน่ะ เขาก็เลยใส่จื้อศาลาหลังนั้นว่าศาลาสุขใจ๋ ตี้ฮิมบ้านอาตมาหั้นนะ มันได้ข้าวได้หยังมันก็ไปกิ๋นหั้นนะ กิ๋นหั้นมันก็นอนหั้นพักหั้น หายเหนื่อยแล้วมันก็ไป ตี้หั้นเขาก็เลยศาลาไอ้สุขใจ๋ ศาลาไอ้สุขใจ๋นะ เออ ก่อนปากตางเข้าบ้านอาตมาหั้นมันมีศาลาหั้นหลังลอ มันได้ข้าวได้หยังมันก็ไปกิ๋นหั้นนะ ลุงใจ๋นะ มันก็ได้ไปกิ๋น เออ ขอข้าวไป ถ้าได้น้ำมา เออ ขอน้ำหน่อยลอ แต่ก่อนน้ำก็เขียมแต๊ เออ เอาก๊อกมา เอา เปิ้นก็บ่ก๋ำน้ำบวยนะ น้ำบวยเฮาเปิ้นก็บ่ก๋ำ เปิ้นก็กั๋วว่าเฮาจ๊ะเปิ้นเนาะ เอาตักใส่ก๊อกหื้อลุงกำมะ เปิ้นมีก๊อกของเปิ้นลอ ตักน้ำใส่ก๊อก จะไปกิ๋นไหน ไปกิ๋นศาลาปู๊น เปิ้นมีศาลาของเปิ้น ศาลาตุ๊กวดนั่นนะ เออ ไป ละอ่อนนะ ไอ้สุขใจ๋ ไอ้สุขใจ๋ กึ๊ดไปก็อินดูเหมือนกั๋นนะ ลุงใจ๋บ่โอนะ อ๋อ ลุงใจ๋บ่โอ ลุงใจ๋บ่โอ อาตมาตานเปิ้นอยู่นะ ตานเปิ้นอยู่ แต่ว่าเปิ้นต๋ายตี้ไหนนะ อาตมาก็บ่ฮู้ละ ต๋อนตี้ว่าลุงสุขใจ๋ หรือว่าลุงใจ๋บ่โอต๋ายนี่นะ อาตมาก็บ่ฮู้ว่าเปิ้นต๋ายตี้ไหน แต่ว่าแต่ก่อนเนี่ยเปิ้นเกยมาขอข้าว คนใดก็ว่า ระวังเน่อ มันเป๋นขี้ตูดนะ อย่าไปใก้มันเน่อ มันเป๋นขี้ตูด สมัยแต่ก่อนมันฮ้องขี้ตูดอี้โล โรคกุดถัง โรคนั่นน่ะ บ่าเดี่ยวเปิ้นฮ้องว่าโรคเรื้อน เปิ้นเอาไปฮักษา เปิ้นเอาไปอยู่ตี้จ๋ำกัดจ๋ำเก เปิ้นแต่ก่อนนี้คนใดเป๋นเปิ้นก็บ่เหลียวบ่แลนะ บ่เหลียวบ่แล เตื้อเปิ้นได้ข้าวไป เอ้ย บรรดาขี้ยาตังหลายไปลักกิ๋นข้าวเปิ้น เออ ไปลักข้าวสารเปิ้นกา ลักข้าวสุกเปิ้นกิ๋นกา เขาข้ามเปิ้นนะ เออ เขาข้ามลุงใจ๋นี่นะ เขาข้ามเปิ้นห่อ เปิ้นได้ข้าวไป เปิ้นไปนอนศาลาป่าจ๊าปู๊นโล ตี้นอนบ้านจองก็บ่มี ไปนอนต๋ามศาลาป่าจ๊า หมู่ขี้แคบขี้ยาเอาข้าวเปิ้นไปกิ๋นเนี่ย ฮ้าย หมู่นี้ก็ป้อมกั๋วบาปกั๋วกรรมพ่องห่อ หมู่นี้ก็เกินไปนะ หมู่ขี้แคบขี้ยาเนาะ ลักข้าวลุงใจ๋ไปกิ๋น หาลุงใจ๋ฮ้าย เออ เออ เฮ้ย ปอมันเป๋นกรรมเปิ้นมาอย่างอั้นเนาะ กึ๊ดไปก่อ เออ มันก็ เขาก็บ่ได้อย่างดีแหะ หมู่นั้นก็ ไปลักข้าวเปิ้น อย่างเปิ้น นี่สมัยอาตมาเขาเป๋นละอ่อนนี่นะ ลุงสุขใจ๋เนี่ยอาตมาจ๋ำได้อยู่ แล้วก็มีญาติอาตมาเนี่ย ญาติอาตมามาเอี่ยว มันบ่ฮู้จักลุงใจ๋ หันมัน เขาเอาเหล้าหื้อลุงใจ๋กิ๋น เปิ้นมีปอยโล เอาเหล้าหื้อลุงใจ๋กิ๋น เออ ตกหมอนั้นหาว่าลุงใจ๋เนี่ยกวน ไปตี๋เปิ้นน่ะ เออ ไปตี๋เปิ้น ปุ๊ดโธ่ แล้วก็มาบอกไอ้ตี๋ ไอ้ขี้เหล้านะ ขี้เหล้าไหน ไอ้มือกุดน่ะ ปุ๊ดโธ่ บ่กั๋วบาปกั๋วกรรมพ่องไงเนาะ เฒ่าบ่ล้างเน่อ ไปตี๋มาหยังมันเมาเหล้า เอ้า เจ้าเฮย เจ้าเฮย เปิ้นเป๋นนี่อย่ากำกั๋วบาปกั๋วกรรมก้าอี้ บ่กั๋วขี้ตูดก้าอี้ เออ ไปตี๋เปิ้นเนี่ยอย่างนั้นอี้เนาะ สมัยก่อนนั้นญาติโยมมัน เปิ้นสมัยก่อนขอข้าวขอหยังเปิ้นเนาะ โอ้ ปี้น้องตังดอยนี่มาขอข้าวยังเจือละ คนเฒ่าจะมาจุเฮาเนี่ย ผีบ้าต๋าบอดเนี่ย บ่ได้เล่นดีอะ เออ กะเดียวมันหังมาเต๊นี่เนาะ สะปายถงเนี่ย เออ สมัยบ่าเดี่ยวนี่ก็ เออ เปิ้นก็มีตี้ปลูกตี้ฝังเปิ้นเนาะ บ่าเดี่ยวนี้เปิ้นก็บ่ได้ซื้อข้าวซื้อน้ำ เปิ้นปลูกข้าวไฮ่ข้าวหยังตัง ป้อหลวงรัชกาลตี้ 9 เปิ้นก็จ้วยหื้อจ๋นได้พืชพันธุ์ จ้วยเหลือ เช่น พันธุ์ข้าวกาพันธุ์หยังกาเนี่ย บ่าเดี่ยวนี้เปิ้นก็บ่ลงมาขอตังเฮาละ สมัยแต่ก่อนเปิ้นบ่มี เปิ้นก็จึงลงมาขอ เออ มันก็ตึงเปิ้นตึงเฮาอะเนาะ สมัยก่อน ตางบ้านเฮานี่มันก็บ่มีข้าวเหมือนกั๋น ตางบ้านเฮาก็บ่มีข้าว เอี่ย มันก็น่ากลัวนะเนาะ สมัยก่อน มันบ่มีข้าวกิ๋น เอาพระน้อย เอาหยังไปเคิบเอา เล่ากั๋นไปแต๊ ม่วนไปแต๊ เนี่ย บรรยากาศเก่าๆ นี่นะ มันมีสะปะลูก เรื่องเก่าๆ เนาะ อาตมาก็จึงเอามาเล่าไว้เป๋นอนุสรณ์ เล่าไว้อนุสรณ์ วันไหนตี้อาตมาล่วงลับดับขันธ์ไป สถานีต่างๆ จะได้เปิด เออ เณรลักษณ์นี่เปิ้นได้เล่าไว้เน่อ เมื่อเปิ้นยังคนอยู่ เปิ้นได้เล่าเอาไว้ สมัยบ่าเดี่ยวนี้ก็ฝากไว้หื้อลูกหื้อหลานไว้ เออ เพื่อจะเป๋นประโยชน์บ่นักก็น้อยเนาะ เอาละ ศรัทธาญาติโยม ต่อไปนี้เนาะ เฮามาฟังละครกั๋นสักเรื่องบ่ ความจริงละครเรื่องนี้ก็เกยเอามาเล่าหลายเตื้อละ เรื่องนารวมญาตินี่นะ แต่ว่าหลายสถานีเปิ้นก็บ่เกยได้ฟัง เรื่องนารวมญาติ มันเป๋นจาใดเรื่องนารวมญาติ เดี๋ยวอาตมาภาพจะได้เล่าหื้อศรัทธาญาติโยม จะเอามาเล่นหื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ เออ บ่มี บ่มีเพลง เป๋นละครดาด เรื่องนารวมญาตินี้ จะเป๋นอย่างใด ก็คณะลุงอ้ายและสหายจะได้นำเอามาเล่นหื้อกับศรัทธาญาติโยมได้ฟังกั๋น อ้าว พร้อมหรือยัง พร้อมแล้วเข้ามา ยกเวทีนี้หื้อ ยกห้องส่งหื้อเลยอ้อ สวัสดีครับ คุณผู้ฟังตี้เคารพ เออ ครับ สวัสดีปี้อ้ายโวครับ เออ สวัสดีบ่าเฮ้ย เออ เนาะ มากั๋นเยอะๆ วันนี้ ครับ สวัสดีป้ออ้ายโว คนรูปหล่อนะครับ เออ ปี้อ้ายอีกอะ ป้อนี่หยัง เออ ครับ สวัสดีปี้อ้ายโว คนรูปหล่อครับ เออ อีกอะ เออ ใผมาฮ้องป้อฮ้องยุงนี่ กั๋นนี่จึงบ่เหยหื้อเขาเน่อ ว่าเยียะกระจ่างเจ้อ วันนี้ลุงอ้าย พ่อหน้าเหี่ยวเหมือนเหี่ยวตุ๊บแยบอะ เหี่ยวแค่ไหนก็มีไฟอยู่ เออ หรือว่าคิงจะจิ้มมัดเหี่ยวก็ โว้ย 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 เอ๊ะ แต่มัดเหี่ยวนี่ไง เออ เอาคนยับได้เนี่ยเฮ้ย โอ้ย แม่นว่ะ อยากให้จิ้ม อย่าวางหื้อดี ไปมายื่นมาเน่อ เล่นละคร ละครว่าเสียเวลา เออ ไร้สาระ เออ อ่ะ พระเอกมีไหน ไอ้ก้อนเนาะ สวัสดีครับ คุณผู้ฟังที่เคารพทุกท่าน ครับ สวัสดี ปี้หนานก้อนโวครับ เออ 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 นะ มาแล้วเน่อ วันนี้ละครในเรื่องนารวมญาติ จะเป๋นอย่างใดแห เจิญฮับฟังละครเรื่องนารวมญาติเนาะ เอาละ ก็เรื่องเดิมทีนะก็มีป้อเศรษฐี ป้อเศรษฐีนี่เปิ้นก็มีไฮ่นาอยู่หลาย หลายไฮ่อยู่ สมัยก่อนเศรษฐีต้องมีไฮ่มีนาลอ ป้อเศรษฐีนี่ก็มีไฮ่มีนา มีบ้านอันใหญ่สะปะ แต่ว่าป้อเศรษฐีเนี่ยมีลูกสองคน ผู้เป๋นอ้ายนั้นบ่ว่าหยัง บ่เดือดร้อนเรื่องไฮ่เรื่องนา แต่ผู้เป๋นน้องนี่จะโลภเอาตี้นานั้นคนเดียว เมื่อใดก็รบเร้ากับป้อ ป้อก็บ่ยอมแบ่งหื้อ วันนี้ก็มาเหมือนกั๋นนะ อี่ป้อ อี่ป้อว่าใด อี่ป้อบ่หื้อกาตี้นาเนี่ย ฮะ บ่หื้อแน่นอนอย่า ผมต้องควรได้ตี้นานี้ ป้อบอกตั้งหลายครั้งแล้วว่า เรื่องตี้นานั้นน่ะ ป้อจะบ่หื้อเป๋นสิทธิ์แก่ใผ ลูกสองคน มันจะต้องได้กั๋นตึงสอง บ่ใจ้เป๋นกรรมสิทธิ์ของอ้าย หรือว่ากรรมสิทธิ์ของมึง ป้อจะบ่หื้อ ป้อจะแบ่งหื้อสองคนเต้ากั๋น บ่เอา ผมจะต้องได้คนเดียว ตี้นาเนี่ยจะต้องเป๋นของผมคนเดียว งานนี้อ้ายบ่เกี่ยว บ่เกี่ยวได้จาใด มันเป๋นลูกป้อเหมือนกั๋น อ๋อ อี่ป้อฮักอ้ายนักกว่าผมนี่ อี่ป้อจึงจะเอาตี้นานี้หื้อมันน่ะ ป้อบ่ได้ฮักใผ บ่ได้จังใผ ลูกสองคนป้อฮักเหมือนกั๋น แต่ว่าป้อจะแบ่งหื้อมะลูน จะแบ่งหื้อเต้ากั๋น ผมบ่ยอม ผมจะต้องได้ตี้เนี่ย ตี้นาเนี่ย ผมต้องได้คนเดียว อ้ายนั่นน่ะ ไปยุยงป้อแม่นก่อ อ้ายไปยุยงป้อตี้ไหน อ้ายถามก่อน อ้ายเนี่ยบ่ใจ้จะเอา ก็อี่ป้อเปิ้นบ่ยอม อี่ป้อเปิ้นจะแบ่งหื้ออ้ายแล้วก็หื้อคิง หื้อมันได้เต้ากั๋น เออ เป๋นเพราะอ้ายนั่นน่ะไปยุไปยงอะ หยุดนะ ป้อจึงบอกแล้วว่า ถ้าตราบใดตี้ป้อยังมีลมหายใจ๋อยู่ ตี้นาเนี่ย หื้อสูเขาจะต้องได้เต้ากั๋น เออ อย่างใดอย่างใดผมก็ตึงบ่ยอม ผมจะต้องเอาคนเดียวผม เฮ้อ อี่ป้อถ้าผ่อก็แล้วกั๋น เออ เอาเต๊อะ มึงจะประท้วงอย่างใดก็ได้ วันนี้ป้อจะไปวัดก่อน ป้อจะไปฟังเตสน์ฟังธรรมก่อน พอเวลาจะปอบ่ายปอแลงแล้ว ก็เพราะเรื่องไร้สาระ ก็อี่ป้อบ่แบ่งนานี่ ป้อบ่เอานาหื้อผมนี่ เออ อย่างใดก็ก้อยว่ากั๋น วันอี่ป้อจะไปนอนวัดคืนนึ่งก่อน แล้ววันพูก อย่างใดก้อยว่ากั๋น อี่ป้อ ปิ๊กมาก่อน ปิ๊กมาก่อน ใค่จะตวยซ้ำขำวัดกำลอ หมอกใด ใค่จะตวยซ้ำขำวัดอะ วันนี้เป๋นหยังเป๋นกั๋นผ่อลอ ผ่อมันจะฮู้จักฮานอยไว้กะ เฮ้อ คิงจะไปไปนั่น ไอ้ละ คิงจะไปไปนะ มีหยังหื้ออู้กั๋น อู้กั๋นสองเฮานี่ อ้ายเนี่ย อ้ายจึงบอกว่าอ้ายบ่ใจ้จะเอา อ้ายบ่ต้องอู้ เพราะอ้ายคนเดียวนั่นน่ะ อี่ป้อมันฮักอ้ายเหลือผม เนี่ยหยังอ้ายจะต้องมาเป๋นมาร ต้องมาเป๋นก้างขวางคอผมตวย ตี้นานี่มันต้องเป๋นของผมก่ะ ก็อ้ายตึงบอกแล้วลอว่าอ้ายบ่ใจ้จะเอา แต่มันเป๋นประสงค์ของอี่ป้อ เข้าใจ๋ก่อ บ่ฮู้ ผมต้องได้คนเดียวแน่ อย่าไปซ้ำขำวัดอะ ไปเยียะอั้นนะ อายหื้อเปิ้นนะ ศรัทธาเปิ้นอย่าเล่าอย่าลือ ลูกป้อเศรษฐีไปตี๋กั๋น ไปเดือดในวัดในวา เออ หื้อมันฮู้ไป อย่าบึ้งหมดอะ โอ้ ป้อเศรษฐี หยังมาวัดนี่ฮะ โอ้ มาวัดปอแลงแต๊ โอ้ย มันเรื่องบ่เป๋นเรื่องแง เออ โอ้ เปิ้นปอเต๋มวัดเต๋มวา เปิ้นจะฟังธรรมแล้วลูกเนี่ยแต๊ วันนี้ตุ๊เจ้าใหม่นะ เออ ตุ๊เจ้าใหม่เปิ้นจะขึ้นเตสน์นะ เออ เดี๋ยวจะใส่ขันดอก จะปู๋จาก็เน่อ เออ จะปู๋จาธรรมก็เน่อ โอ้ย ตุ๊เจ้าใหม่เนาะ เปิ้นจะขึ้นแต้นธรรมาสน์เนาะ เออ โอ้ย เปิ้นสง่าราศี เปิ้นก็งามแจ๊ โอ้ เอาอย่างเน่อ หมู่เฮาก็ฟังธรรมกั๋นเน่อ เอาป้อเศรษฐีใส่แล้วเนาะ ยกกั๋นขึ้น ยกกั๋นขึ้นไว้เน่อ เดี๋ยวก็ก้อยประเคนเนาะ เออ กำเดียวเน่อ ณ บัดนี้อาตมาภาพจะได้เตสน์เตสนาธรรม หื้อกับศรัทธาญาติโยมตังหลายได้ฟังกั๋น ธรรมวันนี้อาจจะเป๋นสาระกับญาติโยมบ่นักก็น้อย เจิญศรัทธาญาติโยมได้ฟังธรรม ณ บัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อี่ป้อ อี่ป้อ ว่าใด เรื่องตี้นาน่ะ อี่ป้อ โอ้ อะหยังได้แถมหมอ เอ้า เอ้า ป้อเศรษฐี อะยะ มึงมาเยียะหยังนี่ ป้อก่ำลังจะมาฟังธรรมเนี่ย ว่าใด ตี้นาเนี่ย ต้องฮู้กั๋นวันนี้ ไปจะได้ ป้อต้องเอาหื้อผมวันนี้ บ่หื้อวันนี้มีเรื่องแน่ โอ้ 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 อย่างใดเนี่ยฮะ ก็ไปอู้กั๋นวันใหม่บ่ได้กา ก็ป้อนอน ป้อเนี่ย มาฟังธรรมเนี่ย เอ้ย บ่ใจ้เรื่องของคนอื่น เรื่องของป้อลูก ฮะ อี่ป้อออกมานี่ อี่ป้อออกมา ว่าได้ว่ากั๋นบ่ได้ วันมันบึ้งกั๋นวันเนี้ยน่ะ ไอ้ละ ก็อ้ายบอกว่าจะไปมายุ่งกับป้อไอ้หยา ป้อนอนวัดอะ ป้อฟังธรรมหั้นน่ะ เปิ้นฟังธรรม เปิ้นผ่อกั๋นเกิ่มหั้นน่ะ บ่สน ผมต้องเอาตี้นาหื้อได้ เป๋นเพราะอ้ายคนเดียวนั้นน่ะ ถ้ามีอ้ายเหียคนน่ะ ตี้นานั้นมัน อี่ป้อมันต้องหื้อผมคนเดียวกะ ไปมาอู้กั๋นอย่างอี้มันเป๋นในวัดในวา ไป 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 ไปอู้กั๋นบ้านไป ไปอู้กั๋นบ้าน บ่ไป มันต้องฮู้ มันฮู้กั๋นวันนี้ บ่ฮู้วันนี้บึ้งแน่ ไปอู้อั้นนะ อี่ป้อนอนวัดนะ อินดูเปิ้นน่ะ เปิ้นผ่อกั๋นหั้น คิมหันกา บ่สน อย่าสายต๋าใผ สุมาญาติโยมเน่อ ใผว่าหาเรื่องมา เออ ใผใค่เจอหาเรื่องมา มาอู้กั๋นเดี่ยวกั๋นวันเนี้ย อย่าตี้นาหื้อได้ บ่ได้ตี้นาวันนี้นะ แตกเป๋นแตก ต๋ายเป๋นต๋ายวันนี้ เฮ้อ ว่าได้ อี่ป้อออกมา อะยะ จะไปเยียะอั้นเยียะ อายหื้อเปิ้น ตุ๊เจ้าเปิ้นเตศน์ธรรมก็บ่ได้ยะเนี่ย เออ หน่อ กูนี่ มาเดือดมาดังกั๋นอย่างอี้ ก็อี่ป้อนะกะ ตี้นามาหื้อผมแหละ ไป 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 ไปอู้กั๋นบ้านปู้นไป บ่เอา อี่ป้อต้องอู้มา อี่ป้อมอบหื้อผมวันนี้ บ่ได้วันนี้ต๋าย ไอ้ละ อ้ายบอกหื้อดีๆ นะ ไป ไป ปี้ไปอู้กั๋นบ้านไป ไปอู้กั๋นบ้านไป ไปอู้กั๋นบ้าน บ่ไป เป๋นหยังได้ผมก็ตึงบ่ไป เอ๊ะ เนาะ อ้ายอู้ดีแล้วนะ อ้ายอู้ดีแล้วนะ ก็ป้อนอนวัดอะ คิมหันกะ บ่สนใจ๋ เออ อี่ป้อต้องมอบตี้นานี่ มอบตี้นาหื้อผมบ่าเดี่ยวนี้ เอ๊ะ เนาะ อ้ายบอกไปอู้บ้านนี่ยะ เออ บ่อู้อะ บ่จะอู้เนี่ย มีใผมีปัญหาหยัง ก็อี่ป้อนอนวัดคิมหันกะ หึ อี่ป้อนอนวัด อี่ป้อนอนวัดยะ หึ อี่ป้อนอนวัดยะ คิมหันกะ อะลา อ้ายมีตี๋นมีมือคนเดียวกะ ตี๋นมือคนเดียวกะ หึ เอา เอา เอาละ โยม จะไปตี๋กั๋นโยม อายหื้อเปิ้น อย่าไปปากตุ๊ จะเรื่องของตุ๊ เอา สัตว์โลกเป๋นไปต๋ามกรรม หยุดนะ หยุดนะ หยุดตึงปี้ตึงน้อง หยุดบ่าเดี่ยวนี้ ไป กูบ่เอาอะหยังสักอย่างแล้ววันนี้ บ่ได้บุญได้เบินหยังแล้ว จะปิ๊กแล้ว ไป ไปบ้าน ไปบ่าเดี่ยวนี้ ไป เออ เฮ้ย ศรัทธาญาติโยมเหย อันป้อแม่ปี้น้องเหย ศรัทธาบ้านเฮา ข้าขอสุมาเต๊อะเน่อ ตี้ลูกข้ามาวุ่นวายวันนี้ เอ้า ป้ออาจ๋ารย์ เอาเกณฑ์หื้อข้ากำเน่อ เอา ข้าจะไปอะ โยมบ่ดีเฮ้ย บ่ได้บุญหยังแล้ว หึ ว่าอย่างใด งามหน้าเนาะบ่าละ ป้อบอกแล้วว่าจะใด ป้อบอกว่าจะไปฟั่งอู้ฟั่งจ๋าหยังเตื้อ ก็อี่ป้อเอาตี้นามาหื้อกั๋นกะ ผมจะเอาอะ ตี้นานั่นน่ะ อี่ป้อฮักอ้าย อี่ป้อจะมอบหื้ออ้ายคนเดียวแม่ก่อ เป๋นเพราะอ้ายนั่นน่ะ ไปยุไปยงอี่ป้ออะ เอามาเลย ก็อ้ายบอกหื้อคิงแล้วเหรอ อ้ายตึงบอกว่าอ้ายบ่เอา อ้ายบ่เอา แล้วอ้ายก็บ่ได้เป๋นส่วนตี้ยุยงอี่ป้อ แต่อี่ป้อเปิ้นจะปัน เป๋นความประสงค์ของป้อ อ้ายก็ตึงบอกว่าอ้ายบ่เอา อ้ายบอกหื้อแล้วเหรอ ก็คิงอะบ่ฟังนี่ บ่ฟัง เป๋นอย่างใดอะ ตี้นานี่ต้องเป๋นของผม เออ ตราบใดตี้ป้อมึงยังบ่ต๋าย ตี้นานั้นน่ะ จะต้องเป๋นของสูตึงสอง แล้วจะต้องได้เต้ากั๋น บ่เป๋นของอ้าย หรือว่าบ่เป๋นของน้อง หรือว่าบ่เป๋นของใผ ตี้นานั้นสูต้องได้ตวยกั๋น บ่เอา ผมจะเอาคนเดียว มันบ่ได้ อย่างใดป้อก็บ่ปันเป๋นเด็ดเป๋นขาด บ่อนุญาต บ่มอบหื้อมึงเป๋นเด็ดเป๋นขาด จ๋ำไว้นะ ตี้นาเนี่ย ลูกตึงสองจะต้องได้เหมือนกั๋น เออ แล้วเฮาจะได้ฮู้กั๋น เป๋นอย่างใดผ่อเหรอ ว่าอ้าย กับผมอะ ใผจะเหนือกั๋น ตี้นาเนี่ยผมต้องได้คนเดียว ผมต้องเอาหื้อได้ ป้อเหย ผมว่าเอาหื้อมันเนี่ยเต๊อะ จบปัญหากั๋นไปอะ จะบ่ต้องมาเป๋นปัญหาคาราคาซัง มันจะบ่จบเพียงเต้าอี้นะอี่ป้อ เออเนี่ย มันจะฆ่าป้อมัน หื้อมันฮู้ไป จ๋ำไว้นะบ่าอ้าย ตี้นาแห่งนี้ ลูกตึงสองจะต้องได้เสมอกั๋น จะต้องได้เหมือนกั๋น เต้ากั๋น บ่ลับบ่เหลี่ยมใผ ตราบใดตี้ป้อยังบ่ต๋ายเตื้อ มันจะประท้วง มันจะฆ่าป้อก็เอา หื้อมันฮู้ไปเหรอ มันบ่อั้นนะป้อ เจื้อผมเต๊อะนะ มันบ่จบแน่ มันบ่จบก็ป่อยมันบ่จบ บ่ถ้ากั๋ว แต่จ๋ำไว้ว่า ตี้นานั่นน่ะจะต้องได้เหมือนกั๋น เฮ้อ มันเพราะอ้ายนั่นแหละ ยุยงหื้อป้อ บ่ยอมเอาตี้นาหื้อเฮา เออ มาใค่ได้ตี้นา ฮะ ลูกเหมือนกั๋นต้องได้เหมือนกั๋น แน่ มันยุยงไว้ละกะ เนาะ อย่างใดบ่ะ นี่ฮะ จะต้องได้คนเดียว ตี้นาต้องเป๋นของเฮาคนเดียว ถ้าบ่มีอ้ายอะคนนึ่งอะ ตี้นามันต้องเป๋นของเฮาคนเดียวเต้าอั้นน่ะ อันจะต้องวางแผนสักอย่างละ จะต้องก๋ำจัดอ้ายหื้อป๊นตางจากชีวิตของเฮา เออ กึ๊ดใจ๋ได้ละ นอนก็บ่หลับเว้ย นอนก็นอนบ่หลับ จ๋นปอแจ้ง บ่ได้หลับ วางแผนออกละ เดี๋ยวซื้อจิ๊นมาลาบ แล้วก็เอายาเบื่อเข้าใส่ กำนี้ละอ้ายเฮ้ย อ้ายจะได้ไปสบายสบาย บ่ต้องมาเป๋นเสี้ยนเป๋นหนามขวางคอ บ่ต้องมาเป๋นหนามขวางอก ก้างขวางคอผมแหมต่อไป อโหสิกรรมหื้อผมตวยเน่ออ้าย ตี้ผมต้องทำอย่างอี้ เพราะผมอยากได้ตี้นาคนเดียว บ่มีอ้ายอะคน ตี้นามันก็ต้องเป๋นของผม อี่ป้อมันบ่ยาก ขู่เข็ญอย่างใดเอาก็ได้ ทีนี้มันต้องยกหื้อผมคนเดียว เออ ซื้อจิ๊นดีกว่าบ่ะ ซื้อจิ๊น มา เฮ้อ มาก็จัดก๋านลาบ ลาบ อะละละละ ลาบเรียบร้อย พริกเข้าใส่ เพี้ยหัวดีเข้าใส่ เอ้ย ตับหมานี่ก็ต้องมาหอมเหียนะ แล้วก็ยาเบื่อเข้าใส่ โกน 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 เออ เรียบร้อย อ้ายเหย อโหสิกรรมหื้อผมตวยเน่อ สิ่งใดตี้ผมล่วงล้ำก้ำเกินอ้าย จะไปได้เป๋นบาปเป๋นกรรมกั๋นจาตินี้และจาติหน้า เพราะตี้นาผมถึงต้องทำอย่างอี้ อ๋อ เรียบร้อยแล้วก็กวบไว้นี่ ไว้ในตู้กับข้าวนี่ ต้องสั่งอี่ป้อไว้ก่อน ป้อ ป้อ หือ อี่ป้อ ผมลาบจิ๊นไว้นี่นะ อ้ายไปไหน มันไปสวนปู๊นนะ เออ มันว่าบ่ม่วง มันก่ำลังจ่ออี้ เดี๋ยวมันก็เข้าไปผ่อตี้นาปู๊นตวย ขณะนี้เวลา เออ บ่าย 4 โมง 42 นาที อันนี้ก็ได้ละ อี่ป้อ เวลาอ้ายมานะ อี่ป้อเอาลาบนี่หื้ออ้ายกิ๋นเน่อ บอกว่าวันนี้ผมปรุงเป๋นพิเศษอี้เน่อ เออ ผมปรุงเป๋นพิเศษ เอาหื้ออ้ายโดยเฉพาะ หื้ออ้ายกิ๋นอย่างเดียวเน่อป้อเน่อ อี่ป้อบ่ถ้าไปกิ๋นนะ จิ๊นลาบนี่นะ อี่ป้อบ่ถ้ากิ๋น ผมเอาหื้ออ้าย ปรุงเป๋นพิเศษหื้ออ้ายโดยเฉพาะ เดี๋ยวมึงจะไปไหน ผมจะเอาล้อไปลากหลัวก่ะ เดี๋ยวนี้หน้านี้ก็เซาะหาไม้ก็เริ่มเขียมละ เดี๋ยวฝนตกมาจะบ่ได้หลัว จะไปขวายหน้อยก็บ่ได้ งัวกู้นี้มันบ่อดฮ้อน งัวกู้นี้มันบ่อดฮ้อน ผมจะต้องไปก่อนเน่อป้อเน่อ เออ ตี้ผมนี่นะ เออ เอาหื้ออ้ายโดยเฉพาะเน่อ ใผบ่ต้องไปกิ๋นของมันเน่อ ผมลาบกุ้มก้าอ้ายเต้าอั้นนะ ผมไปแล้วเน่อป้อ เดี๋ยวผมจะเอาล้อไปลากหลัวก่อน เดี๋ยวงัวมันจะฮ้อน เฮ้ย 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 เอ๊ะ มันเนี่ยอย่างใหญ่ มันฟั่งไป เอาล้อลากไปปู๊นแล้ว เออ มันถ้าจะกึ๊ดใจ๋ได้ละจ๊ะ มันถ้าจะกึ๊ดใจ๋ได้แล้วก็ว่าอย่างใดก็บ่ฮู้เน่อ มันว่าลาบจิ๊นหื้ออ้ายมัน ลุกก๋านมา โอ้ ปอลาบปอขวายข้าวก็บ่ได้กิ๋นกวย อิดไปอิดบอด โอ้ อี่ป้อนั่งหิงแดดฮะกอกงอก หนาวกะนี่ หืม ป้อ ป้อ หืม อี่ป้อกิ๋นข้าวละ บ่ได้กิ๋นเตื้อแน่ โอ้ ไอ้ลาบไปไหน มันเอาล้อไปลากหลัวปู๊นน่ะ มันยังบ่มาเตื้อ เออ เอ๊ะ มันเยียะหยังกิ๋น มันเยียะหยังหื้อป้อไว้ก่อ มันบอกว่ามันลาบจิ๊นไว้แน่ มันบอกว่ามันลาบจิ๊นไว้ แล้วมันเน้นย้ำว่าเอาหื้อมึงกิ๋นโดยเฉพาะ อี้นะ มันว่าบ่หื้อใผกิ๋น มันว่ามันลาบกุ้มก้ามึงเอี้ย มันถ้าจะกึ๊ดใจ๋ได้ละแต๊ ไอ้ย่าแต๊ มันถ้าจะกึ๊ดใจ๋ได้ละแต๊ อ้ายแต๊ เอ๊ะ ก็ว่านะป้อ มันก็น่าจะเป๋นอย่างอั้นก้าป้อ หิวข้าว ผมจะกิ๋นข้าวก่อน อี่ป้อกิ๋นลาบตวยกั๋นก่อ กิ๋นก้า เออ ลาบกับอี่ป้อนี่มันกู้กั๋นอยู่แล้วอยู่ เออ เดี๋ยวอี่ป้อไปเก็บผักไผ่หอมด่วนสักหน้อยก่อน อี่ป้อไปเก็บผักสักหน้อยก่อน เออ ได้ละ นี่ อี่แต๊ เอา ขอกิ๋นข้าวสักกำก่อนนะป้อเนาะ ลาบนี่ลำแต๊ป้อแต๊ ขมลิ่วกว่า โอ้ แจ้เนี่ย มันว่ามันปรุงพิเศษหื้อมึงอี้อยู่ เออ เอ๊ะ มันไถ่กึ๊ดใจ๋ได้ก่อป้อ ว่าเยียะว่าเยียะ เออ ลาบก็ลำแต๊ ขมก็ขม เออ มันว่าใส่เพี้ยหัวดีอี้อยู่ ป้อ อี่ป้อ เฮาเจ็บต๊อง อี่ป้อก็เจ็บเหมือนกั๋น ไอ้ยา ไอ้ลาเบื่อเฮาแล้วป้อ ไอ้ลาเบื่อเฮาแล้ว เฮาก็ได้หลัวมาเต็มลำล้อนี่ ป่านนี้อ้ายก็คงจะต๋ายเรียบร้อยละ อ้ายเหย สาธุ เพราะตี้นาตี้เดียว ผมถึงต้องทำอย่างอี้ อโหสิกรรมเน่ออ้ายเน่อ จะไปเป๋นบาปเป๋นกรรมกั๋นเน่อ ขวายนั่นแน่ งัวกู้นี้ก็สมบ่อดฮ้อนอย่า จะเอาหลัวก็เต็มลำแล้วเนี่ย มันดีนี่ เอา เฮาจะต้องฟั่งเอางัวใส่ล้อก่อนละ มานี่ มา เฮ้ย มา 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 เฮ้ย ยอ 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 เดี๋ยวเอาติดล้อก่อน เอา ไป เฮ้ย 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 อันนั้นหยังนะ ป้อหลวง ป้อหลวงเขาผู้ช่วยเต็มบ้านเฮา เอาแล้ว อย่างใดเนี่ย เฮาจะต้อง นี่ละ เฮาจะต้องฟั่งยองัวก่อนละ หยุดงัวก่อนละ ยอ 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 หยุดนะ ไอ้คนจั่ว ไอ้ลูกทรพี ไอ้คนบ่ดี ฆ่าได้แม้กระทั่งอ้าย ฆ่าได้แม้กระทั่งป้อ ยอมหื้อยับเหียดีๆ โอ้โห โห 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 ป้อหลวง อย่างใดบ่าเดี่ยวนี้มาใส่ความกั๋นอย่างใดเนี่ย มีพยานหลักฐานก่อ ไอ้อย่างบ่ฮู้เนี่ย ผมบ่ฮู้เรื่องฮู้ราว ผมไปลากหลัวเนี่ย มาว่าผมเนี่ย ฆ่าป้อฆ่าอ้าย มีไหนหลักฐาน เฮ้อ หื้อยัดเด้งเหียตึงหมดเน่อป้อหลวงนี่นะ เออ เนี่ยใด ได้เป๋นป้อหลวงแล้วเบ่งกับลูกบ้านกา อ๋อ ยังหัวหมอแถมกา มึงใค่ได้หลักฐานกา นี่ ป้อมึง นี่ อ้ายมึง มึงลักลอบเอายาปิ๊ษใส่อาหารหื้อป้อกับอ้ายมึงกิ๋น หันก่อ ป้อกับอ้ายมึงต๋ายเนี่ย เออ นั่น มันจะกิ๋นหาแฮ่มันหยังของอี่ป้อนี่นะ หาตึงว่าจะไปกิ๋น จะไปกิ๋น โล่นไปกิ๋นอยู่ ต๋ายแล้วเว้ย หานี่ เอาละ อย่างใดนี่ อี่ป้อก็มาต๋ายนี่กึ่งดึง อ้ายก็มาต๋ายกึ่งดึง ป้อหลวงเขาก็ล้อมเฮาไว้ โล่นเข้าในห้องดีกว่าเว้ย เปิดประตู๋ มึงเปิดประตู๋บ่าเดี่ยวนี้ ต๋าย ต๋ายละ ไอ้อย่างใดดีเนี่ย อย่างใดเนี่ย โอ้ หานี่ละบ่เฮ้ย หาละบ่เฮ้ย โอ้ย ต๋ายละ ต๋ายละ ตำรวจ ป้อหลวงก็มา ผู้ช่วยก็ล้อมไว้ หาอย่างใดดีเว้ย ผู้ช่วย เคาะประตู๋ เปิดประตู๋ เปิดประตู๋ หาอย่างใดวะ หาออกไปก็โดนยับปะกะ เรื่องหาจะออกไปหื้อแง่วละ หาจะเยียะจะใดนี่ เอาละเว้ย หาจะเอาเจื้อกตี้มีเนี่ย หาจะเอาเจื้อกนี่แขวนคอฮะ อันนี้ปิดชีวิตก่อนไป เจื้อกนี่แหละวะ ตี้จะตัดสินของเฮา เฮาจะเอาเจื้อกนี่มัดคอเฮาบ่าเดี่ยวนี่แหละ เปิดประตู๋ ถ้าบ่เปิดจะพังเข้าไปเน่อ ป้อหลวง มันบ่ยอมเปิดประตู๋นี่เยียะใด เอ้า พังประตู๋เข้าไป เออ ป้อหลวง เออ มัน เยียะหยัง มันแขวนคอต๋าย เออ โลภมากก็ลาภหาย เออ เฮ้ย ตี้นาก็ยังเป๋นตี้นา เอาละเน่อ ปี้น้องจาวบ้าน ในตี้สุดใผก็บ่ได้ตี้นานี้ไปครองสักคน ด้วยความโลภของคนบางคน เอาละ ป้อหลวงขอมอบตี้นานี้ หื้อเป๋นกรรมสิทธิ์ของจาวบ้านเฮาตึงหมดตึงมวล ปันกั๋นเยียะ ปันกั๋นทำ แล้วก็ได้ผลผลิตมา ปันกั๋นกิ๋น ตี้นานี้ป้อหลวงขอตั้งจื้อหื้อว่า นารวมญาติเน่อ นี่แหละศรัทธาญาติโยมว่า เฮ้อ ในตี้สุดใผก็บ่ได้หยังไปสักคน ตี้นาก็เป๋นตี้นา บ่าอ้าย ไอ้ล่า ป้อมันก็ต๋ายไปเหีย เฮ้อ นะ คนเล่นนี่อิดนะ อ้าว ขอบคุณคณะไอ้ก้อน คณะลุงอ้ายและสหายเน่อ ขอบคุณผู้ฟัง จงอยู่ดีมีสุข เหมือนกั๋นจุผู้จุคนเน่อครับเน่อ จากใจ๋ของลุงอ้าย แล้วก็สหาย คณะละครลุงอ้ายและสหายเน่อ ลาก่อนเน่อ สวัสดีครับ สวัสดีครับ จากใจ๋ลุงอ้ายโว เออ ว่าเยียะก็จ๋ำใจ๋มึงจะกุยไปยะนี่ ละครเรื่องนารวมญาติเนาะ ศรัทธาญาติโยม โอ้ ม่วนก่อ เออ ม่วนนา เออ ม่วนนาว่ะ อ้าว เหลือเวลาแถมประมาณ 7-8 นาที อาตมาภาพก็จะเปิดสายหื้อศรัทธาญาติโยม ได้อู้ได้จ๋ากั๋นเนาะ วันนี้นะ ใผตี้จะโทรมาอู้มาจ๋ากับอาตมา ในเวลาสั้นๆ โทรมาเน่อ 089 214 0135 089 214 0135 โทรเข้ามาเน่อว่า อาตมาภาพเล่นละครนี้อย่างใด โอ้ มาละหั้น เจริญปอน นมัสการครับ ปากโมกครับ หลวงต๋า ครับ นมัสการครับ เอ๊ะ เมื่อวันอาทิตย์เขาไม่ออกเหรอ อ๋อ วันอาทิตย์ คลายเครียดอะ อ๋อ ธรรมะคลายเครียด วันนั้นอุบัติเหตุนิดหน่อยครับผม มันเกี่ยวกับงานศพหลวงพ่อหรือเปล่า เออ ไม่ได้เกี่ยวครับ แต่ว่าอุบัติเหตุนิดหน่อย เขานอนยังอยู่อะ ครับ อุบัติเหตุอะไร มันไม่เกี่ยวเหรอ ครับ ไม่เกี่ยวครับ ไม่เกี่ยวครับ แต่ว่า แต่ไม่ได้เปิดนะ ครับ ครับ ท่านหัวหน้าไม่ได้จัด วันนั้นไม่ได้จัดครับผม เออ ครับผม เพราะว่าปี้บ่ได้อยู่วันนั้น เอาละเน่อ เจริญปอน โอ้โห แม่สีทอนมาแล้ว มาแล้วเจ้า เออ ชัดเจนดีนะเจ้า อี้กะ ปั๊ด ทะ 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 ได้ยินแม่สีทอนเนี่ยดีใจ๋ละ เจ้า สาธุ สาธุ ลูกเหลน สาธุเน่อ ก๋ำลังใจ๋เจ้านะเจ้า ชัดเจนเจ้า อ้าว ขอบคุณ เจ้า อ้าว มาละดู โอ้ อี่แม่ แม่สีทอน เปรมจิต มาละเน่อ มาละเน่อ เดี๋ยวก่อนเน่อ เจริญปอน เจ้า แม่ฟังอยู่เน่อ แม่แก้ว สิงห์แก้ว เจ้า เจ้า โทร ม่วนแต๊ม่วนว่า ต๋อนสุดท้ายบ่ได้กั๋นสักคน เออ น่ะ บ่ได้กั๋นสักคนบ่ โลภกา ได้กั๋นสักคน โลภกา เนี่ย เออ น่ะ โลภกา น่ะ โลภมากลาภหาย บ่ได้กั๋นสักอย่าง ตี้นาก็ยังเป๋นตี้นาเนาะแม่เนาะ น่ะ เนี่ย ตี้ลู่นา เออ เปิ้นแบ่งก็เกิ่งกั๋นย่ำเอามันจู๊เตี้ย เอ๊ะ กล้องมองไหนมีเหรอฮะ เฮาอย่าแห่แวดนี่ ถ้าได้กล้องมองสแกนเนาะ แห่ มีกล้องมองเนาะ แห่แวดบ่ เออ แห่เหียกำลอ หมอกใด แห่เหียกำลอ เออ เนาะ ใจ๋อะ เออ เออ ว่ะ อ้าว ยินดีเน่อแม่เน่อ แต่เนี้ยเน่อ เออ เป๋นก๋ำลังใจ๋เน่อ อ้าว ขอบคุณ thank you เจ้า เออ เจ้า ยินดีเน่อ สายบางเขาจิ๋มเจ้า ยินดีเน่อ เออ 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 แม่แก้วเนาะ กดสายด้วย แม่บางเขาจิ๋มเจ้า เออ มีแหมก่อ ก๋ำลังม่วนแต๊ เฮาเปิดสายน้อยนี่เขามานักนะ เฮาเปิดสายนัก มีน้อย เออ มันเป๋นจาใดก็บ่ฮู้นะ มันเป๋นจาใดก็บ่ฮู้ เจริญปอน เจ้า แม่ฟังอยู่นะ แม่สุพิษ แม่ย้อยสันทราย ฟังก็ได้คติดีเนาะลูกเนาะ น่ะเนาะ อี่แม่เหย เจ้า แม่ประเดี๋ยวนี้กะ อันนี้ลาตี้ไปคนตี้ว่านี่ ประเดี๋ยวนี้หมอฮ้องไปนั่นละ เออ เข้าห้องไอซียูแล้วเจ้า เออ อ้าว แม่ก็ปู่โจมปู่เจ้า อธิษฐานจิตเอาเน่อ ถ้าบุญเปิ้นมี ก็ขอหื้อเปิ้นคืนมา แม่อธิษฐานจิตเอาเน่อ เจ้า ครับ ครับ ลูกเณรเน่อ เป๋นก๋ำลังใจ๋ แล้วก็สู้ๆ ตวยเน่อลูกเณร ครับ เหมือนเดียวกั๋น เหมือนเดียวกั๋น ครับ เจ้า เออ นะ เจ้า ครับ อี่แม่ แม่สุพิษ แม่ย้อยสันทราย ขอสายสุดท้าย เอาสายสุดท้าย ท้ายสุด ใผจะมาปิดหื้ออาตมา เออ เนาะ เออ เออ เนาะนะ แล้วใผตอบใผบ่าเดี่ยวเนี่ย โอ้ จิตลุ เออ แต๊ๆ ละ เออ วันพูกเปิ้นจะห่อขนมกั๋นเน่อ วันพูกนะ เออ สมัยเฮาเป๋นละอ่อนแต่ก่อน ตึงถ้าว่าเปิ้นห่อขนมไปไหนอะ อยู่เต๋าขนมมันน่ะ แน่ก็วันศุกร์ ตองมะเหลืองละ ตองมะเหลืองละ หอมละ หอมละ ปดข้าวต้ม ปดขนมมาเนี่ย มันลู่กั๋นเนี่ย ฟังเตื้อ เปิ้นบ่ได้แบ่งเตื้อ แล้วก่อนม่วนนะ ม่วนนะเนาะ เอาละเน่อ อาตมาว่าไปก็เหื่อแตกเหื่อแตน แต่เล่นไปก็ม่วนนะแต่ เออ เอาละ ศรัทธาญาติโยมเหย วันนี้เปิดสายน้อยหน่อย จะไปว่ากั๋นเนาะ เพราะว่ามันเล่นละครไปมันม่วนแต่ อาตมาจะลารายก๋านก่อนเน่อ ขออ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก อภิบาลฮักษาศรัทธาญาติโยม อันเป๋นตี้ฮักเคารพนับถือของอาตมาภาพทุกท่าน หื้อได้อยู่ดีมีสุข โรคภัยอย่ามี เคราะห์ 13 นาม 15 เคราะห์ตังหน้าจนหลัง สะปะปะปังวินาสสันตุ ระงับกำหายไปเหียเน่อ น้อมนำมายัง มีก้าโจค มีก้าลาภ มุ่งมาดปรารถนาสิ่งใดขอสมความมาดปรารถนา ในปี๋ 2567 และปี๋ต่อๆ ไปในอนาคตกาลในภาคหน้านั้นจุ่งจักมี อภิวาทนสีลิสสะนิจจัง วุฑฒาปัจจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอาหื้อนะ